ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด ตังเฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ อี่ป้ออี่แม่เขาอยู่ตังบ้านตังจอง บ่ายมาก็หมุนคืนมาฟังรายก๋านสารธรรมยามบ่าย สารธรรมยามบ่ายก็ตั้งแต่บ่าย 3 โมงเป๋นต้นไปจ๋นเถิง 5 โมงเนาะ แต่ก็พักครึ่งกำนึ่ง พักครึ่งกิ๋นน้ำกิ๋นท่ากำนึ่งเอ๊ะนะ แต่จั่วโมงก็พักหื้อกำเอ๊ะกะนะ แต่ถ้าเมื่อเจ๊านี่โหลดเดียวจบเนาะ เมื่อเจ๊าตี 3 แต่อันนี้ก็ยังแควนหน่อย มันปื้อสายสองเต๋อ ทุนแบ่งเบาภาระไปหน่อยนึ่งเนาะ ฉะนั้นวันนี้ก็มาปะกั๋นเป๋นวันปุธเน่อ วันปุธตี้ 29 วันนี้เป๋นวันพระวันศีลเน่อ ศรัทธาญาติโยมตังหลาย วันพระวันศีล วันนี้ก็เดือน 7 ขึ้น หรือว่าออก 8 ค่ำเน่อ ศรัทธาเนาะ ก็ศรัทธาก็มาวัดมาวากั๋น ก็ปอครบปอฉันเนาะ ศรัทธาญาติโยม พระเณรบ่าเดี่ยวก็มีบ่นักบ่หลาย ถ้าว่าศรัทธามาสักสี่ซาห้าคนตึงปอแล้วลอนะ ตี้นี่ก็มีพระเณรหลายอยู่พ่อง แล้วก็ศรัทธาก็ขึ้นมาก็ปอครบปอฉัน นึ่งได้อาหารก๋านกิ๋นเนาะ ศรัทธาก็ โอ้ย ซ้ำเตอก็กับกิ๋นกับดอยเนี่ย โอ้ย มันซ้ำซ้ำซากซากเนาะ ออกแล้งแห้งไขมาเรื่อยน่ะ ก็เวลาว่าฝนตกมานี่นะ อาหารมันมาจากเมืองฟ้า มาต๋ามสายฝนเนาะ กันฝนตกมาก็ยังแควนหน่อยเนาะ ผักไม้ไส้เคือ งอกเงยพ่อง ผักแขบพ่องก้า ผักสามพ่องก้าน่ะ ก็จะมีมาเนาะ จากนั้นก็มีหยังก็กิ๋นไปเน่อ ศรัทธาญาติโยมนะ กิ๋นหมก อิ่มต๊อง กิ๋นมันตึงตึกต๊องเนาะ กั๋นหลิ้นนี่มันฮู้ตึกนะเนาะ กั๋นกิ๋นเนี่ยมันตึงตึกต๊อง เปิ้นว่านะ ต่อไปขอบคุณสถานีหื้อก่อนเน่อ ขอบคุณสถานีในช่วงต๋อนบ่ายตั้งแต่ 15 เถิง 17 นาฬิกา ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง โซนใต้ สายใต้ก็ฟังกั๋นไปเน่อ ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ก็ FM 100.25 เมกะเฮิรตซ์ ซึ่งก็ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา ครอบคลุมตึงสามอำเภอ ฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไปแก้ง่อมแก้เหงา ไปเปิดดังหาในโรงเน่อ มันฮ้อน ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน FM 104.50 เมกะเฮิรตซ์เน่อ องค์ขลุงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่วัดบุปผารามแม่แจ่มปู้นเน่อ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองนะ ของป้อดมพุทธวงศ์ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารนะ FM 106.50 เน่อ นี่ก็เป๋นรายจื้อสถานีต่างๆ ตี้เปิ้นเกาะเกี่ยวสัญญาณหื้อศรัทธาได้ฟังกั๋นเน่อ ได้ฟังกั๋นไป ถ้าเปิ้นมีเปิ้นหมู่นี้ก็เฮาก็บ่ได้ยิน อันนี้ส่งตรงเถิงจ้องเถิงบ้าน ในท่ามกลางสายฟ้าสายฝน มีฝนตึงมีแต่หมอกควันนี่เนาะ ศรัทธาญาติโยมตังหลาย ลุกมาเจ๊ามาตึงบดโมโตโซอะเนาะ ตังเจียงแสนเจียงฮายบ่สำเร็จนะเนาะ ตังเมืองฝางอะไรหนักอยู่เนาะ อันไก๋ตังพม่านะ ก็ตังเฮานี่แหละ บ่ใจ้ว่าตังใดอะ ตังเฮานี่ก็ตึงเผากั๋นนะ ซ้ำเตอก่อนเนาะ มันก็เนี่ย เฮาไปตี้ไหนมา ดึกดื่นเกือบคืนนะ ผ่อตังดอยเนี่ย โอ้ อย่างเปิ้นจัดงานอะ ไฟมันไหม้นะ มันไหม้ ก็นั่นมาออกแรงแห่งไข่ ไฟไหม้นอนขอนตาวนะ มันก็ไหม้ อันนั้นก็อดเอาเน่อ มื้อนั้นน่ะ ก่อนปี๋ใหม่เนี่ย ฝนก็หลั่งบ่ตกสักหากะ ตกก็ตกดีตกงามเน่อ อ้าว ก็มาปบมาปะกั๋นวันนี้แล้ว ศรัทธาญาติโยมตังหลาย เนี่ย วันนี้ก็เป๋นวันพระวันศีล ถ้ามีเวลาเดี๋ยวจะเตสน์ธรรมหื้อฟังนะ ศรัทธาเน่อ จะเตสน์ธรรมหื้อฟัง เป๋นมรดกธรรม มันเปิงกับวันศีลเนาะ เอาวันนี้วันพระไว้ก่อนเน่อ โอ้ ชมรมสกายประสุขมาเข้าท่าเน่อ ศรัทธาเน่อ เปิ้นบอกว่า เฮ้อ วันนี้วันพระนะ มองโลกในแง่ดี ดวงต๋าตี้สวยตี้สุด ดวงต๋าตี้งามๆ ของเฮาเนี่ยนะ คือหื้อมองในสิ่งตี้ดีๆ ในตั๋วคนอื่นพ่อง เอ้ยนะ แล้วก็ปากเนาะ ปากตี้สวยงามตี้สุดคือไม่พูดเท็จ เอ้ยโด พูดเท็จนี่แปลว่าหยังโด ก่อนตุ๊ปิ๊ดละอ่อนได้ยินเปิ้นว่าพูดเผ็ด พูดเผ็ด ว่ามันเผ็ด พูดเท็จก็พูดตี้มันมีความจริงนะ จุไปเนาะ เท็จจริงยังไงอะ ไม่พูดคำหยาบ อู้กำหยาบก็กุม อู้กำผุสวาทวาจาหยังต่างๆ เนาะ อู้กำตี้มันกำหยาบจ๊า อู้กำหยาบเนี่ย กำตี้มันต่ำหยอบน่ะเนาะ ศรัทธาเนาะ แล้วก็อู้ ไม่พูดยุยงให้แตกจากกั๋น เออ นี่ก็แน่นอนเน่อ อู้ยุยงหื้อเปิ้นแตกจากกั๋น แล้วก็ไม่พูดเพ้อเจ้อไร้สาระ นี่ อันนี้เฉพาะปากนะ ปากนี่เป๋นความสำคัญแต๊ๆ ปิยวาจา ยิ่งอากาศฮ้อนนี่ อู้โม่นจ๋าหวานกั๋นเน่อ นะ เลือดมันฮ้อน ต่อไปเจ้านี่ก็เป๋นต๋า เป๋นปาก เดี๋ยวนี้เป๋นมือแถมแล้ว มือสวยๆ ตี้สุดของ ก็คือ ฉุดดึงผู้ตี้ล้มลง แล้วก็หื้อลุกขึ้น นี่ หื้อลุกขึ้นได้ เนี่ย เปิ้นเรียกว่าคนล้มอย่าข้าม ไม้ล้มข้ามได้ คนล้มอย่าข้าม เปิ้นว่านะ เปิ้นแล้ว อ้าว เจ้านี่เป๋นมือ เดี๋ยวนี้เอาเป๋นใจ๋เหมือนกั๋นเนาะ ใจ๋นี่เป๋นอย่างใด ใจ๋นี่ก็คือ ใจ๋ตี้สวยตี้สุดคือ บ่กึ๊ดประทุษร้ายเปิ้น นี่ บ่อาฆาตพยาบาทปองร้ายเปิ้น บ่กึ๊ดเบียดเบียนเปิ้น เนี่ยนะ บ่กึ๊ดเบียดเบียนเปิ้น อันนี้ก็คือใจ๋เนาะ ศรัทธา ใจ๋ของเฮานี่มีใจ๋ ใจ๋ดีก็เป๋นใจ๋บุญกุศลเนาะ ใจ๋อันบ่ดีนี่ก็ โอ้ เป๋นอกุศลไป กึ๊ดดี พูดดี ทำดี อันนี้เป๋นก็ว่าเป๋นกุศลละ อันนี้ไม่กึ๊ดประทุษร้ายเปิ้น บ่อาฆาตพยาบาทเปิ้น บ่กึ๊ดเบียดเบียนเปิ้น เนี่ย ฮักความดีในตั๋วเอง เคารพความดีในตั๋วเอง เพิ่มพูนความดีในตั๋วเอง แล้วความฮัก แปลว่า แล้วความฮักใผสักคน จะมีมาหรือบ่มีมาก็ต๋าม ความสุขตี้ไว้ใจ๋ได้ นี่ ตี้อยู่ตี้ใจ๋เฮา อันนี้นะ โอ้ อาจ๋ารย์ พระอาจ๋ารย์ชัยสาโลภิกขุ โอ้ อันนี้เปิ้นเขียนมาเนาะ ศรัทธา เข้าท่าเนาะ ขอบคุณนะ ศรัทธาเนาะ ห้วยตองสัก ดักแซบ วิทยุนะ ตุ๊ลุงสแตนด์บายไว้ตังหลัง ฟังไกลก้อยนะ ถ้าเมื่อเจ๊านี่จะเอาอัน เอาปู๊น วัดอัน บ้านอันน้ำบ่อหลวง เอาเป๋นอันเครื่องสแตนด์บาย เปิดวิทยุไว้ตังหลังนี่หลวง แต่มันจะเปิดดังนะ เปิดเบาๆ แล้วก็เปิดดังมันจะดังซ้อนเข้าไมค์ไป อันนี้เดี๋ยวนี้ ห้วยตองสักเนี่ย ว่ามันวิทยุเฮามันดีจ้ะ วิทยุเฮาก็นาแกเหมือนกั๋น เตื้อเปิ้นดีแต๊ๆ นะ ว่าเปิ้นดีอะนะ นะ ก็หมู่ไหนอะ ศรัทธาเดิมมันเลินคนเดียวมันนะ วิทยุเนี่ย เลินวิทยุ เลินสถานีคนเดียวมันก็มีเนาะ อ้าว ต่อไป เอานี่มาว่าต๋ามกำก่อน ธรรมะรับอรุณเด้อนี่นะ พุทธิธรรมคนเดิม จบวันนี้ก็จะเตศน์ธรรมในกำจ๋า ขอกั๋นเด้อ แล้วจะได้ประกาศข่าวสารงานบุญสักหน่อย ธรรมะรับอรุณ เปิ้นว่าเฮาทุกคนตี้ยังมีจีวิตอยู่ทุกวันนี้ อย่าได้เข้าใจ๋ว่าจะสุขสบาย มีอายุยืนยาว แต่แต๊ตี้จริงแล้วเนี่ย เปิ้นว่าเฮาทุกคนอาจต๋ายได้ทุกเวลา จะไปประมาทเด้อ ได้ทุกเวลา แล้วจะมาคิดเอาเองว่า เฮายังจะมีอายุยังใก้ต๋ายเตื้อแลอี้นะเนาะ แล้วก็จึงเป๋นก๋านคิดตี้ประมาทอยู่อะ เปิ้นว่านะ ประมาทอยู่ เฮาทุกคนยืนอยู่ แล้วก็ยืนรอวัน คือวันต๋าย เฮาเดินไปเดินมา เดินรอวันต๋าย เฮานอน เฮาก็นอนรอวันต๋ายว่าโด ตุ๊ยอู้กั๋นเรื่องต๋ายก็ว่าไปต๋ามนั้นก่อเนาะ ผลตี้สุดทุกคนก็ต้องต๋ายแน่นอน นี่ ก็ต้องต๋ายแน่นอน นี่แหละ เฮาทุกคนอย่าได้เป๋นผู้ประมาทเน่อ หลวงเน่อ อย่าได้ประมาทอีกต่อไป จงเตือนตนหื้อรีบเร่งปฏิบัติธรรม เจริญสมาธิภาวนา นี่ พระธรรมเทศนาโดยพระญาณสิทธิธาจารย์เนาะ อันนี้ก็หลวงปู่สิม พุทธาจาโร ก็เข้าท่าดีเหมือนกั๋นเน่อ ศรัทธาเน่อ เปิ้นประมาทนะ ประมาทพลาดพลั้งไปก็บ่ได้ ประมาทเรื่องความต๋าย พระพุทธเจ้าเปิ้นจึงถามพระอานนท์น่ะ ทรงตรัสถามพระอานนท์ว่า ดูก่อนอานนท์ วันนึ่งอานนท์กึ๊ดเถิงความต๋ายกี่เตื้อ เจ็ดเตื้อยังหน่อยไปอยู่อะ อานนท์ว่าเจ็ดเตื้อ ควรจะนึกเถิงทุกลมหายใจ๋เข้าออกนี่ดู ทุกลมหายใจ๋เข้าออก หายเข้าออก บ่เข้ามันก็ต๋าย หายใจ๋เข้าบ่ออกมันก็ต๋าย ความต๋ายอยู่ใก้จมูก เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงเจ้าว่าธรรมอะนะ คือมันเปิงกับวันศีลน่ะ ธรรมก็ธรรมก็เตื้อนั่นน่ะเนาะ เอาระบำลำนำมันนะ เอาระบำลำนำมันก่อน เป๋นระบำลำนำ เตสน์น้ำเตสน์ธรรมเหมือนมันเปิงกับวันศีลเนาะ วันนี้วันศีล 8 ค่ำ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานนะ จึงหื้อตานบ่ขาด มีศีลสะอาด รักษาประก๋านมามวลหมู่ พร้อมหน้าอยู่ฟังธรรม อย่าจะกำใหญ่น้อยเป๋นกำถ้อย สาทานจักเสียก๋านปางเป่า เต้ามาเฝ้าตุ้มได้ คนหญิงจายอยู่ไกลจักเดือดไหม้แก่นใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวขียา เถิงก๋านนานาในโลกว่ามีสุขตุ๊กข์โศกสูนกั๋น พ่องก็สุขอันนั้นค่ำเจ้า พ่องก็ตุ๊กข์โศกเศร้าเคืองขีร้ายและดี นิสัยอยู่กับโลกไตนานา คนมีพยาธิจบจอด ตุ๊กข์ก็บ่ตอดมาปาน ได้เจยบานจื้นจอย คนพยาธิด้อยปึกตัน ตุ๊กข์ปาหวันบ่ขาด ได้ไม้มาดเคืองขี ก๋านจักหนีป๊นจากตางตุ๊กข์ยากสงสาร หื้อได้เจยบานนั้นไส้ จักไปได้สันใด เฮาจักไขบอกกล่าวหื้อฮู้ข่าวขียา บัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าได้เตสนาเล่าเป๋นคาถาว่า กัมมุนา วัตตติ โลโก ดังอันนี้ไขกล่าวจี้เป๋นหมายว่า สัตว์โลกตังหลายมวลหมู่ย่อมเป๋นไปต๋ามกรรม อยู่ใผมันพ่องก็มาสุขคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองกา ปรารถนามักใฝ่หรือใค่ได้อันใดก็สมใจ๋กู้เจื้อดังใฝ่เอื้อใจ๋หมาย โรคาหลายพยาธิก็บ่มาปาดอินทรีย์ ลูกหลานเมียใหญ่น้อย สอนก็อยู่ถ้อยฟังกำ บ่มัวดำกายหยาบ บ่กระทำบาปกับต๋น จุมลางคนนั้นไส้ สร้างกรรมไว้หลายลาม กรรมมาสนองต๋ามตอบใส่ ตอบใส่ ตกได้ตกไร้เคืองกา อนาถายากไร้ หาเลี้ยงใส่ต๋ามผ่านแอ่วขอตาน เลี้ยงต้องตุ๊กข์โศกซองเคือง ขี้เปียดตี้มีบ่ขาด ยาก็บ่อาจจักหาย พ่องก็มาต๋ายแต่น้อย พ่องก็กาคาดก้อยยามจะลา ต๋ามกรรมมาปามาตอบใส่ ได้หลายและดี สัตว์โลกีใหญ่น้อยใหญ่ บ่เว้นไว้ตางต๋าย ย่อมจักวำวายม้วยมาง บ่หล่อค้างคนใดจักต๋ายเร็วไวหรือจ๊า ต๋ามกรรมกาตวยตัน กรรมเป๋นเผ่าพันธุ์เจื้อเผ่าว่าได้ฝ่ายเอื้อนำมากรรมนานานั้นไส้จักเกิดได้มาเอา คือกายของเฮาเป๋นเก๊า วจีเล่าเป๋นสอง จิตใจ๋ปองเก๊า จีสามประก๋านนี้เป๋นหมาย กรรมตังหลายน้อยมากย่อมมาจากเจตนา ดังพระพุทธาตี้ไว้ เตสนาไว้โอวาทเป๋นบทบาทคาถาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่ากรรมนั้นหมายกล่าวแก่ คือหากมาได้แก่ก๋านกระทำบุญและกรรมบาป บุญและบาปนั้น กรรมนั้นไส้ จักสำเร็จได้ด้วยใจ๋ กรรมจักนำไปเป๋นเหตุเข้าสู่เขตสถานนั้นแลนา ดังคนนานาหนุ่มเฒ่า ใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดฮักษา ภาวนาค่ำเจ๊าบ่บาปเศร้าเมาวน ยามเป๋นยามเมื่อต๋นก้อยกล้า จีวิตจักขาด ใจ๋ต๋าย บุญตังหลายสร้างไว้จักผากฏไว้ หื้อได้เล็งหันจิต จะหื้อจิตผันไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจอยในผาสาทซอยเมืองสวรรค์นั้นแลนา อันว่าบุญบาปกรรมนั้นไส้ ใผสร้างไว้หลายลาม ย่อมมาต๋ามคืนครอบสยองตอบตวยตัน บ่เร็วว่า บ่เร็วไวก็จะต๋ามกาละกว่า ใผมันจักตวยตันตอบสาย หื้อได้หลายและดี ก๋านว่าคนบุญมีนั้นเล่า ตุ๊กค่ำเจ๊าเจยบาน ได้สร้างบาปหาญ ได้ ได้ ก๋านว่าตุ๊กข์บาปแบบเศร้า ก๋านว่าได้สร้างบาปหานั้นโสด ย่อมมีตุ๊กข์โต้ษเครื่องกา จุมสัตตะมวลหมู่อันนั่งอยู่ฟังธรรม อย่าได้กระทำกรรมตังบาป จุ่งหมั่นหาตางดี มีศีลธรรมมีอย่าได้ขาด อย่าได้ประมาทละสา ก๋านมรณะมวยม้างจากโลกกว้างเมืองคนนะ ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมใจ๋ ดังผาถนาในกึ๊ดถ้อย บ่คลาดคล้อยไกลกล้า ขอสัตตะมวลหมู่จุ่งได้อยู่เจยบาน โรคาหารพยาธิอย่าได้มาปาดอินทรีย์ อายุมีเตี้ยงเต๊า วรรณะเล่าโสภา อย่าได้ไกลกาคลาดคล้อย จุใหญ่น้อยยิ่งจายแด่เตอ เนติตัง กิริยา สังวรรณนาวิเศษ จะฮ้องเหตุทำกรรมต๋ามสนอง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 ธรรมก้อมลงเอ้ย จบไปแล้ว เตสน์ธรรมฟังธรรมยามฮ้อนนี่มันถ่าก้าเนาะ ไปปืดดังเข้าเจ้น ไปปืดดังเข้าเจ้น ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ในน้ำธรรมกำสอน สมมุติว่ามันเตสน์ธรรมไป เตสน์ธรรมไป ก็เปิ้นก็ฟังไป ก็ยินไป จุนหนาวไหนได้เตสน์ตึงวัน อันนี้ฟังแล้วปุริซ้ำฮ้อนให้ขึ้นวืดๆ หน่อย ตู้เอ้ย ย่างเด้อ ย่าง มันต้องเตสน์เอานะ โอ้ ขมใจ๋ วันนี้เป๋นวันศีลเนาะ ศรัทธาเนาะ มันเพาะมันปึงกับวันศีลนี่บ่ได้นะ ก็เอี้ย ศรัทธา อากาศมันมีอี้กู้ปี๋กู้ปี๋อะนะ กั๋นยามนี้นะ ยามแล้งนี่นะ มันตึงเป๋นหมอกเป๋นควันนะ ศรัทธาเนาะ ผ่อไปตางใดตึงผดผิวเป๋นกาหมอกกาควันนะ กั๋นมันเป๋นหมอกเป๋นควันอี้ยังดีอยู่นะ กั๋นมันทำหื้อก๋านระบบตางก๋านหายใจ๋นั่นแหละ ซ้ำเตยเป๋นดูละอ่อนเนาะ เป๋นดูละอ่อนนะ แต่มันภูมิต้านทานก้าอะ คนเฒ่าเฮาก็เหมือนกั๋นแหละนะ โอ้ แสบหูแสบต๋านี่นะ ระคายเคือง ตุ๊ลุงแล้วมันเป๋นหยังตุ๊หอ มันเป๋นหยังอะ มันลึกลุ้นแล้วบ่ายะ เปิ้นก็ว่าแสบหูแสบต๋าเนี่ย ศรัทธาว่านะ ตุ๊ลุงขึ้นเป๋นซะหอ ฉะนั้นก็อดเอาเน่อ ขอฝนตกมาก็ยินอกยินใจ๋ ศรัทธาญาติโยมตังหลายจะไปแตะ จะไปอัน อยู่ตางป่าแดดไห้เน่อ ศรัทธา ตากแดดตากเนี่ย มันจะเป๋นหวัดแห้งนะ มันก็อัน ความจริงในแดดมันก็บ่ปอกก้านะ แล้วก็มันจะหื้อนะ มันตึงฮ้อนโอมนะเนาะ สมัยแต่ก่อนนี่แดดเปิ้นนี่ แดดเปิ้นก้า หมอกควันเปิ้นก็บ่จะมีอย่างเมื่อเดี่ยวลำเลินี่เนาะ ฝนก็ตกถูกต้องต๋ามฤดูกาล เวลาว่าเปิ้นเยียะไฮ่ไถนาอะ เวลาว่ายามหนาวก็หนาวแต๊เน่อ ยามฝนก็ฝนตกแต๊เน่อ แล้วก็เวลาว่ายามหนาวก็หนาว ผ่ออันตี้เปิ้นถ่ายทอดหื้อผ่อนะ ศรัทธาเอ้ย คนเฒ่านะจะบ่หัวแตก อันนั้นเนี่ย เห็บอะ บ่ใจ้บ้านเฮาเมืองเฮาก้าแฮะ ก็ตกใส่แก้วรถนี่แตกหมดนี่ แก้วรถหนานะ กระจกรถอะ อันมองดินร่อนเนี่ยนะ เป๋นฮูฝุ่งไว้นะหลวง โอ้ ก็มองก้อนน้ำแข็งหลอดนี่ก่ะ อันนี้อันก็บ่ค่อยได้เน่อ ศรัทธาญาติโยมตังหลายเน่อ เป๋นฝน เป๋นลม เป๋นอันนี่นะ ขอฝนแต๊ๆ จะไปมีเห็บนะ จะไปมีลูกฝน ลูกฝนก็คือเห็บ พ่องก็ว่าเปิ้นผุยข้าวตอก ก็บ่ใจ้แล้วนี่นี่ เตวดาเปิ้นผุยข้าวตอกอย่างอี้แหละ เขาเผือกเขาพรอย่างหิมะนี่เนาะ เอา ศรัทธาญาติโยมตังหลาย เอานี่มาว่าต๋ามกำนึ่งกั๋นเน่อ ก็ขอคิดตางธรรมเหมือนกั๋นเน่อ ศรัทธา อันนี้ก็ของครูบาอาจ๋ารย์ ปู๊นไปอยู่อยุธยา พระคุณนะ เปิ้นว่าหลวงปู่ปานเนี่ย โสนันโท เปิ้นอยู่วัดบางนมโค จังหวัดพระนครศรีอยุธยา ต้านได้เคยเมตต๋าสั่งสอนแนะนำลูกหลานเน่อหลวงเน่อ ว่าไว้ว่า ลูก หากว่าลูกหลานต้องก๋านมีความคล่องตั๋ว ร่ำรวยไว หื้อปฏิบัติดังต่อไปนี้ ฟังนะหลวงเน่อ บ่ใจ้ว่าเข้าข้างตั๋วเก่านะ ว่าไปต๋ามหลวงปู่ปานนะ นึ่ง ก่อนตี้เฮาจะไปไก๋นะ เดินทางไก๋ หื้อเฮาทำทานก่อน ก็ตุ๊เจ้าก็มากุมข้าวในทำทานตี้ไหน คือทำทานก็คือ ถ้าว่าจะใส่บาตรก็ใส่ไป ใส่บาตรพระไปได้ก็ใส่ ใส่บาตรพระก็ได้ หรือว่าจะมอบเงินหื้อป้อหื้อแม่ อ่ะ คนเฒ่านี่ เอาคนซาว อ่ะ มอบหื้อเป๋นตานก่อน นี่นะ หื้อป้อหื้อแม่ก่อน หรือว่าเอาข้าวหื้อลูกหมาลูกแมวก็ได้ อันนี้ทำทานนะ แล้วก็เรียกว่าทำทานก่อนเดินทางไก๋ นี่ ข้อตี้นึ่งนะ ศรัทธา ต่อไปเป๋นข้อตี้สอง หลวงปู่ปานเปิ้นบอกว่า หากไปปะพระสงฆ์สามเณร เปิ้นก่ำลังฉันภัตตาหารเพลในร้านก็ดีเนาะ ในร้านก็ดี หรือตางใดก็ดี หันเนี่ยเปิ้นเข้าไปในร้านนี่นะ หื้อเข้าไปปวารณาถวายกาภัตตาหาร เออ เนี่ย เปิ้นว่าขออันเป๋นเจ้าภาพหน่อยกั๋นเนาะ เมื่อนั้นกับท่าน เปิ้นว่าถวายภัตตาหาร ถวายกาภัตตาหาร เมื่อนั้นกับท่าน หรือนำปัจจัยไปหื้อกับแม่ก๊าคนขายนั่นน่ะ แล้วก็ไปบอกว่า อันตุ๊ปี้เจ้า อันเจ้าแก่หมดแล้วเน่อ ถวายหมดแล้วไอ้นะ บ่ต้องออกเลยนะ เออ อันนี้ก็ได้เนาะ อันนี้เป๋นข้อตี้สองเน่อ ต่อไปเป๋นข้อตี้สาม หากไปปะหันพระสงฆ์ในระหว่างตี้เปิ้นก่ำลังเดินตางเนาะ หื้อจอดรถนะ หื้อจอดรถแล้วลงไปถวายนะ ถวายหยัง ถวายข้าว อาตมาไม่ฮับหรอกข้าว อาตมาจะฮับปัจจัย ตุ๊เจ้าต้านได้หมดเนาะ โยม อาตมาไม่ฮับหรอก มันข้าวอะนะ อาตมาจะฮับแค่ปัจจัย อาตมาจะเดินทางไกล แม่นเนาะ อันนี้มันตุ๊ปอมก่ะ ถ้าหากว่าหันเปิ้นก่ำลังเดินทางมาเนาะ พระสงฆ์มาเนาะ หื้อจอดรถแล้วไปถวาย หื้อกับท่าน เช่น ภัตตาหาร น้ำดื่ม อย่างอี้เป๋นต้นเน่อ หากว่าเถิงเป๋นเพลานะ เพลาหมายความว่าเพลาหลังเพลไปแล้วก็หื้อถวายเฉพาะน้ำ หรือว่าเครื่องดื่ม อันนี้เปิ้นว่า หรือว่าสมอ สมอนี่มันหนะนะลุงเน่อ สมอนี่นะ มันหนะ เอามาดองแล้วกิ๋นกับข้าวหุงอะ มันหนะ แล้วหรือว่ามะขามป้อม หื้อกับท่านเน่อ ศรัทธานะ นี่นะ ต่อไปเป๋นข้อตี้สี่นะลุงเน่อ ข้อตี้สี่แปลว่า หื้อเป๋นเจ้าภาพถวายผ้าไตร อย่างน้อยหนึ่งไตรในงานกฐินทุกปี๋ โอ้ กั๋นไปจะมาปู๋จาเนี่ย มาปู๋จาตี้ตุ๊ลุงน่ะเหรอ ผ้าไตรปอเลอะ เอาไว้ฮอมเปิ้นเนาะ หากทำได้เช่นนี้ นี่ ศรัทธา หากทำได้เช่นนี้ ใผอื่นจ๋น ใผอื่นลำบาก ลูกหลานทุกคนตี้ทำต๋ามตี้หลวงปู่ปานว่าเนี่ย จะไม่ลำบากเหมือนกับคนอื่นเลย นี่ลุงเอ้ย นี่นะ หลวงปู่ปานเปิ้นบอกไว้เน่อ ก็กั๋นหันใผก็ตานไป เปิ้นหันพระเณรเปิ้นมาบิณฑบาตก็ตานไป ลุงเนาะ แม้แต่เปิ้นว่าหื้อข้าวหมาข้าวแมวก็เป๋นหื้อตาน ทำทานเหมือนกั๋นนะ มีอานิสงส์นะ หื้อข้าวหมาเนี่ย โธ่ เวลาว่าตุ๊ลุงเนี่ย โอ้โธ่ ได้เอาข้าวโซะโหปลาทูก้ามเดียว มันกิ๋นก็ไอ้นะ เอ๊ะ ฝีมือเฮานี่ตกไปดูทำอาหารเนี่ย แถมอีกนิดว่า หลวงปู่ปานว่านะ หลวงปู่ปานว่าแถมอีกนิด พระคุณหลวงปู่ปานยังได้เคยกล่าวไว้อีกว่า ข้อตี้ห้านะ ข้าบ่เกยหันใผตี้ซื้อโลงศพ ซื้อโลงศพแจกเขา หรือทำบุญบริจาคโลงศพแล้ว จักจ๋นลุงเลย หันแต่คล่องแคล่วตั๋ว เนี่ย หันแต่คล่องตั๋ว ร่ำรวยเงินทองขึ้นทั้งนั้น เออ เนี่ย ศรัทธา ตานโลงนี่ก็ดีนะ ถ้าหากว่าผู้ใดปรารถนาจะคล่องตั๋วนะ เงินสะพัดคล่องเอ้ยนะ ร่ำรวยขึ้น หื้อปากั๋น ก็หื้อปากั๋นปฏิบัติต๋ามตี้หลวงป้อ หลวงปู่ปานได้เมตต๋าสั่งสอนลูกหลานนี่เน่อ เนาะ ก็ตานเนี่ย ตานข้าว ตานของ ตานเงิน ตานทอง หยังก็ตานหมดอะ ศรัทธา นะ เปิ้นว่าตานตี้เปิ้นไห้เปิ้นหุยอย่างตานหล่องตานโลงนั่นน่ะ เปิ้นว่าอายุยืนเน่อ ศรัทธาเน่อ ตานหล่องตานโลง ตานข้าวของเงินคำนี่ก็ตานมาละ ตานผาสาทก้า ตานหล่องตานโลงก้า เปิ้นว่าทำมาค้าคล่องนะ ทำมาค้าขายคล่องแคล่ว เจริญขึ้นทุกวันทุกวัน อันนี้หลวงปู่ปานบอกนะ ศรัทธาเน่อ ก๋านทำบุญทำตานนี่ก็มันมีหลายอย่างเนาะ ศรัทธาญาติโยมตังหลาย มีหลายประเด็นนะ ขอบคุณพุทธิธรรมคนเดิมนะ ตี้เปิ้นได้ส่งมานี่เนาะ แล้วก็มีแหมกำเนาะ ศรัทธาเนาะ อันนี้มีแหมกำนึ่ง อันนี้เปิ้นก็บอกว่า โอ้ มันเป๋นตั๋วฝรั่งเนี่ย ตุ๊ลุงละอ่านได้ สะดุ้งยาว เอามาดูกะคะกะคะยังแควนกะ อันนี้ตั๋วต่างประเทศอะ หมดแล้วเนาะ ก็เดี๋ยวก็ว่า ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็ว่าเน่อ ต่อไปตุ๊ลุงก็จะประกาศตี้ต้านมหาสมชาติฝากมาเนาะ อันนี้จ๋าเน่อ ศรัทธาเน่อ วันนั้นต้านมหาออกรายก๋านต๋อนเจ๊า มีสายเข้ามาว่า แม่อุ๊ยนั้นเสียแก่จีวิตไปแล้วนี่นะ ต้านมหาก็ตกใจ๋ ดังต่อไปนี้เน่อ เปิ้นว่าขอแสดงความเสียใจ๋ในก๋านเสียจีวิตจากไปของโยมแม่ศิลป์ มังคละ นี่ โยมแม่ศิลป์ มังคละ นี่ แฟนรายก๋านธรรมะคลื่นสีขาวเพื่อชาวประชา และก็สถานีวิทยุ 106.50 เมกะเฮิรตซ์เน่อ วิทยาลัยสงฆ์นครลำปาง อายุเปิ้นได้อยู่ 74 ปี๋หลงนะ แม่อุ๊ยอันนี่นะ แม่อุ๊ยศิลป์ มังคละ อายุเปิ้น 74 ปี๋ ด้วยโรคหัวใจ๋วายเฉียบพลัน เฉียบพลันในเวลา 21.30 น. โอ้ 9 โมงเกิ่งเน่อ ของวันตี้ 27 มีนาคม 66 นะ ตั้งญาติตั้งศพบำเพ็ญกุศลไว้ตี้บ้านเลขตี้ 109 หมู่ 1 บ้านฮ่อง 5 ตำบลน้ำโจ้ อำเภอแม่ทะ จังหวัดลำปางนี่นะ ตั้งแต่วันตี้ 28 ถึง 30 มีนาเน่อ เปิ้นจะฌาปนกิจเคลื่อนศพสู่สุสานป่าจ๊าวันตี้ 31 มีนาเน่อ ต้านมหาเปิ้นก็ขอเมตต๋าตุ๊ลุงประกาศกราบนมัสการครูบาอาจ๋ารย์นักจัดรายก๋านวิทยุคลื่น 106.50 ตางลำปางปู้นนะ แล้วก็คณะญาติโยม ศรัทธาญาติโยม ไปร่วมบุญกุศล เป๋นเจ้าภาพร่วมกั๋นเน่อ คืนนี้เปิ้นจะเป๋นเจ้าภาพเน่อ ศรัทธาเนาะ คณะคลื่นสีขาวตางฝั่งตางอันลำปางเนาะ แม่ทะ ตางแม่ทะลำปาง ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ปี้น้องตางแม่ทะลำปางก็ปากั๋นไปเน่อ คืนนี้ก็วันตี้ 31 นะ วันตี้ 30 เนาะ 30 นี่เป๋นคืนสุดท้าย วันพูกนะเปิ้นจะเป๋นเจ้าภาพเริ่มคืนนะ 31 เปิ้นก็จะเคลื่อนศพแล้วนะ พระมหาสมชาติ ชาตปัญโญ แต้มคมนะ เปิ้นส่งไลน์มาหื้อตุ๊ลุง ขอตุ๊ลุงประกาศกำ เพราะว่าเดี๋ยวนี้คืนตางลำปางเปิ้นก็ฮับนะอี้นะ อันนี้จังได้กับวันนั้นตุ๊ลุงก็ฟังต้านมหาเนาะ เปิ้นออกวันก๋าน ตี้จริงวันก๋านนะก็พระคุณเจ้าต๋ามรูปนึ่งนะ ตี้เปิ้นจะมาใหม่ คือมาติดศาสนกิจแต๊ว่า โอ้ย อย่ามาจับอย่างวันนั้น เยี่ยมเสียสละไอ้กำเนาะ ตุ๊ลุงก็ โอ้ ขอลุ้นกั๋นเน่อ ใผหัวไหนนะ คือมาติดศาสนกิจแต๊ว่า แล้วต้านมหา ต้านพระครูอภิวัฒนวิกรมก็เอาต้านมหามาชดเชยวันจันทร์เนี่ยกะ วันจันทร์เปิ้นได้ออกแล้วนะ ต้านมหาเข้ารายก๋านสักกำหน่อย สายเข้ากะ โอ้ อัน แม่หยังแม่ แม่หยังแม่ แม่ อี่ป้ออี่แม่ เนี่ย ต้านมหาเปิ้นว่าเนาะ โอ้ มอกจ๋ำลำเนี่ย เปิ้นสิว่านะ อี่ป้ออี่แม่ เนี่ย เปิ้นก็บอกว่า แม่ศิลป์ มังคละนั้นมีแล้วเน่อ ต้านพระมหานะ ต้านมหาก็ตกใจ๋นะ เปิ้นก็ยังเกยฝากอันนี้ว่า ฝากซอง ฝากสังไปพระบาทอุดมก็ฝากไว้ว่า เอาฝากตุ๊ลุงยอง มันมี ฝากตุ๊ลุงยอง มีอันเปิ้นฝากอันพี่ ฝากเหอะ ตี้อันทำบุญวันตี้ 9 วันตี้ 9 นี่สุมาคารวะไอ้กะ ยังมาถ่ายรูปแอ๊บกั๋นอยู่อ่ะ โอ้ อนิจจังแต๊ๆ เออ ต้านมหาก็อู้ไปก็เสียงแสนวันนี้ ถ้าจะสะดุ้งเนาะ อันนั้นก็บ่ลืมเน่อ เปิ้นก็เสี้ยงบุญไปแล้ว เปิ้นไปสวรรค์แล้วนะ ขอหื้อศรัทธาเฮาตางฝั่งปู้นนา ตุ๊ลุงก็บ่ได้ไปก็แล้ว ก็คือต้านมหาขอฝากประกาศเนาะ ไปตางปู้นอ่ะ ปี้น้องศรัทธาตี้อยู่ตางลำปางอะนะ ไปกั๋นเนาะ ต่อไปตุ๊ลุงก็ประกาศแหมกำเนาะ ศรัทธาเนาะ ว่าข่าวสารงานบุญเน่อ ก็คือในโอกาสเข้าสู่เทศกาลปี๋ใหม่เมืองล้านนานี่นะ ก็ขอบอกบุญกราบ ขอกราบนิมนต์ครูบาอาจ๋ารย์นะ พระสงฆ์นักจัดรายก๋านนี่นะ เปิ้นก็ในเครือข่ายคลื่นสีขาวทุกรูปเนาะ 39 รูปกั๋นนะ แล้วก็ขอเจิญจวนศรัทธาญาติโยมต้านผู้ฟังทุกรายก๋านนะ ทุกสถานี ร่วมพิธีสุมาคารวะสระเกล้าดำหัวเน่อ ครูบาอาจ๋ารย์ พระสงฆ์มหาเถระเนี่ย ตี้เปิ้นจัดรายก๋านธรรมะสู่ต้านผู้ฟังทุกคืนทุกสถานี ต๋ามก๋ำหนดก๋านดังต่อไปนี้ลงเน่อ วันตี้ 9 นี่เป๋นวันอาทิตย์เน่อ ของเดือนเมษาเนี่ย ณ ตี้พักสงฆ์เหล่ามณฑาทิพย์นะลงเน่อ เกยมากะ เหล่ามณฑาทิพย์ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ เวลา 9 โมง 39 พระสงฆ์ 39 รูปก็ได้เจริญพระพุทธมนต์สืบจะต๋ารับขวัญวันปี๋ใหม่เมืองนะ สืบจะต๋าลงหื้อกับญาติโยมโดยทุกสารทิศ ตี้มาสืบจะต๋ากั๋นก็ขอโจคดีมีชัยกั๋นนะ แล้วก็เวลาบ่ายโมง 39 บ่ายโมง 39 นี่ก็ประกอบพิธีสุมาคารวะเน่อ สระเกล้าดำหัวครูบาอาจ๋ารย์พระนักจัดรายก๋านทุกรูปตี้เปิ้นต๋ามมานะ พระมหาเถระจ๋ำนวน 39 รูปนี่ ศรัทธาญาติโยม อาจ๋ารย์พระครูว่าถ้าเอาจะเอาอัน สังละ 500 นะ 120 อ่ะ เดี๋ยวนี้ก็ต้องได้ 20 เหลือแต่ 100 เลย ศรัทธาต้านผู้นึ่งผู้ใดจะฮ้อมก็บอกเน่อ สังละ 500 500 ลงเน่อ สามคูณข้าวตุ๋น สามคูณข้าวตุ๋น เอาบุญด้วยกั๋นนะ เอาใผจะเป๋นเจ้าภาพก็โทรมาตี้ตุ๊ลุงก็ได้นะ แต่โทรมา หื้อโทรมาอันตี้ไหน ตี้ใดตี้นึ่งนะ มันจะว่า เออ จดตี้ต้านพระครูปู้นแล้วนะ มาโทรหื้อตุ๊ลุงประกาศ แล้วก็หื้อตุ๊ลุงจดหื้อแม่นน่ะ ซ้ำซ้อนเน่อ จะซ้ำซ้อน โทรตูนใดก็ตูนนั้น แต่ว่าโทรมาหาตุ๊ลุงเนี่ย สักสามสี่ชุดเอ้ยเนาะ ตุ๊ลุงขอเอาอันรายจื้อเนี่ยก็เอาไปเปาะต้านพระครูปู้นนี้ ต้านมหาสมศักดิ์ได้มา ต้านมหาเปิ้นเอามาเปาะตี้บัญชีโลมอีกอะ บัญชีใหญ่ไปนะ ใผจะเป๋นเจ้าภาพก็เจิญเน่อ ศรัทธา เรียนเจิญเจริญปอนกั๋นได้เนาะ แล้วก็วันนั้นเนี่ยเปิ้นจะตานก๋วยเนาะ ศรัทธาเนาะ เฮาจะได้ตวยกั๋นกู้จาดนะ เปิ้นจะแป๋งก๋วย ก๋วยพลาสติกนี่นะ ก๋วยใหญ่ก๋วยโลงเนาะ มีอยู่ 40 ก๋วยนะ แล้วก็ศรัทธาก็เอาอ้อยก้า ก๋วยสุกก้ำ นูนก้ำ ถั่วเลนก้าเนี่ย ใส่เข้าไป ผักไม้ใส่เครือ พริกหนุ่ม บะเขือ กะหล่ำ ใส่เข้าไป หรือว่าจะมีก๋วยกาก้ำ สังก้า ใส่เข้าไป แล้วก็ศรัทธา ผักไม้ใส่เครือก็ผักปังพ่องก้านี่ ผักเหิดผักฮี้ก้า หมายความว่าเอาไปประกอบอาหารได้อะนะ เอาแตงก้า อะ เต้าก้าเนี่ยใส่เข้าไปลงเน่อ ผักกาดจ่อนก้าเนี่ย พริกหนุ่มเนี่ยนะ เอาใส่ไปเต๊อะนะ มะเขือพ่อง เอาไปตำเนี่ย ตำมะเขือ โอ้โธ่ อันนี้ไปจะตานก๋วยลงเน่อ มันจะว่าจ๋ำกัดตึงหมดนะ บ่ใจ้นะ หมายความว่ามันตึงไหนก็ตึงหั้นเนาะ เฮาบ่ใจ้มาคนเดียว คนอื่นเปิ้นก็จะมาเองกะ อันนั้นแล้วก็ศรัทธาญาติโยมเน่อ วันตี้ 9 นะ ใผมาบ่ได้ก็ฝากฮ้อมกั๋นมา หรือว่าศรัทธาญาติโยมจะอันบ่ได้มาก็ฟังตางบ้านตางจองได้เน่อ ศรัทธาเน่อ ฟังตางบ้านตางจองได้นะ เออ อันนี้ก็มีแม่ทองคำ พรหมมินทร์ ตักมาตางไลน์เน่อ ไลน์ตุ๊ลุงมันหายเน่อ แต่ว่าอย่างใดก็เต็กดิ่งมาแถมใหม่เน่อ ศรัทธาเน่อ โทรศัพท์นี่ผมเปิ้นจะได้สองเตื้อละนะ 60 ผู้ใหญ่ตุ๊ลุงอยู่ตางสุโขทัยปู้นน่ะ หายไปเนี่ย ตางเมืองน่านก็หายเนี่ย อ้ายบรรจง กันทวงศ์ น้ำดิบเหนือเน่อ มาละ ตักตาย โยมจากดอยน้อยพัฒนา หนองหานสันทรายนะ คุณแม่จงดี เชื้อกันทา เมืองฝาง ชมรมสกาย 82 คุณแม่สิรินทิพย์ บุญเลิศ อันนี้เปิ้นอยู่กรุงเทพฯ เปิ้นเน่อ ฟังตางมือถือนะ คุณแม่กันดา ศรีเนตร ฟังจากบ้านสันกำแพง โอ้ เปิ้นอยู่สันกำแพงเปิ้นเน่อ บ้านเปิ้นมีหลายบ้าน คุณแม่จิรพันธ์ โมป้อ นะ กราบไหว้สา นี่เปิ้นอยู่ปู๊นแม่ขจาร เวียงป่าเป้าปู๊นเน่อ หนองโบ้ แม่ขจาร คุณโยมนวล นิชวชาติ นะ ฟังอยู่เจ้า แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อ อันนี้ก็หนองหาดน้ำบ่อโหลงเนาะ แล้วก็มีพุทธิธรรมคนเดิม คนดอยนกยูง ในเมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากร เจ้าอาวาสวัดเกตการาม ไหว้สาบารมีธรรมหลวงป้อครับเน่อ แล้วก็โยมยุพิน หอมมาลา ปีน้อย ฟังจากแม่หยวกชัดเจนดีนะ โยมแม่ครูเกษินี ก็ฟังอยู่ นิกร ชัยน้อย มาแล้ว หนองล่องหนึ่ง ฟังอยู่เน่อนะ บดโต๊ะอากาศฮ้อนเนาะ อินดูคนเฒ่า คลื่น กลุ่มคลื่นสีขาว 140 นะ ในเมตตาธรรมอาจารย์ท่านพระครูบุญทัศน์ จากวัดนางแล ลำปาง นี่ แล้วก็บ้านสวนดอยหล่อ บ้านสวนดอยหล่อ ปี้หนานพลเนาะ อันนี้เปิ้นตักกั๋นมาตังหลายเน่อ ศรัทธาญาติโยมก็ตักกั๋นไป ก็เดี๋ยวช่วงตี้สองนี่ก็จะเล่าเรื่องหยัง องค์ธรรมกถึก องค์เตสน์นี่เป๋นจาใดนะ จะเตสน์ธรรมอย่าง ลบลัดตัดตอนก้ำหยังก้านะ ก็เดี๋ยวจะเอามาเล่าหื้อศรัทธาได้ฟังเนาะ องค์เทศน์ ก๋านเตสน์ธรรมมีอานิสงส์อย่างใดนะ ช่วงตี้สองก่อนเนาะ ต๋อนนี้ตุ๊ลุงก็ประคับประคองมาเหลือแถม 10 นาทีเนาะ ตุ๊ลุงก็จะลองวางสายหน้าไมค์ เปิดสายผ่อเน่อศรัทธาเน่อ ใผจะแจ้งผลก๋านฮับฟัง เดี๋ยวนี้อันตางสายใต้ได้ยินเหรอ กาว่าวิทยุตุ๊ลุงมันข่ายคนเดียว มันดักวิทย์อะ สายใต้โซนใต้ตางห้วยตองสัก แต่นี่มีเหรอ ลองโทรมาลอ ได้ยินเหรอ จะฟังมันดักไปคนเดียวนะ โทรมาตี้เบอร์ 089 955 6506 เจริญปอน กราบไหว้สาตุ๊ลุงยันต์ชัยวัฒน์ นาคเสโนครับ อ๋อ น้องเบลอะ ครับผม น้องเบล วันนี้ฟังตั้งแต่ต้นจนจบเลยนะครับ ดีแล้ว แล้วจะได้ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรงตลอดวันเหมือนกันครับ โอ้ เหมือนกั๋นเน่อ น้องเบลก็เหมือนกั๋นเน่อ ฮ้อน ไปตากแดดเน่อ อ๋อ ตอนนี้อยู่ในห้องครับ โอ้ บ่อยู่ห้องแอร์เนี่ย ยินดีเน่อ สาธุ น้องเบลนี่มันจะธรรมดานะ บ่อยู่ในห้องแอร์กั๋นน่ะ แต่ตุ๊ลุงก็ห้องแอร์เหมือนกั๋นเลยนะ ห้องแอร์ แออัดอะ เจริญปอน จ๊ะเอ๋ อ๋อ หลวงพ่อกฤษก้า ไหว้สาครับหลวงพ่อ หลวงพ่อมีเหรอ หลวงพ่อกฤษฟังแต่เจ๊าแล้วก้า ฟังเมื่อแล้ว ฟังตอนนี้แหละ อ๋อ ชั่วโมงกว่าๆ พุทธยานปางโมกข์เนาะ อากาศมันร้อนน่ะ ของหลวงพ่อครูบา หลวงพ่อ สุดแจ๋วแล้ว สุดแจ๋วแล้ว ไหว้สาครับ ครับ ไหว้สาครับ หลวงพ่อครับ สาธุ ตุ๊ลุงมันฮู้เป๋นจะหื้อนะ กั๋นอู้ไทยนี่มันจะผลัดผลิดป่ะ เจริญปอน ครับ ไหว้สา โอ้ มาแล้ว อันนี้สายบุญ สายบุญ ฟัง วันนี้ผมไปไหนฟัง ครับ ฟังก๋านหื้อตานกับหมากับแมวเนี่ย โอ้ ลุงเนาะ ตานยานพาหนะอย่างนี้น่ะ โอ้ ตานคนตุ๊กข์คนยากในวันนี้เปิ้นก็มาหาคนเปิ้นตี้วัดเนาะ หลวงพ่อ หลวงพ่อ แล้วตานอย่างนั้นแล้ว อาตมาไม่รับหรอกข้าว อาตมารับปัจจัย อันนั้นเป๋นพระ ให้พระจริงแต่มันปลอม หลวงพ่อเหลือง อาตมาขอถวายเป๋นปัจจัยน่ะ แล้วบิณฑบาตตอนบ่ายนั้นนะ อย่างเฮาหันในคลิปอะนะ ยุ่งเลย พอออกก็ออกแล้วนะ ตังหลายนี่นะ โต๊ะห่มผ้าเหลืองเปลืองข้าวสุกอะ มันเปลืองข้าวสุกอะ เปลืองปัจจัย ห้องแออัดเนี่ยมันบ่เย็นนะตุ๊ลุงเนาะ โอ้ ฮ้อนก่ะ เปิดพัดลมอะ ผมก็หื้อตานกับหมากับแมวนี่นะ เดี๋ยวนี้ฮับภาระแถม ขอมาไว้ตี้ลุง 14 ตั๋วว่ะ โอ้ย เฮ้ยเนาะ จะหาช่องทางเลยกับแมว พอดีแต่ว่าเนี่ย อันโยมตี้เปิ้นขายอาหารสัตว์ตี้แม่คือแพ็คช็อปเนาะ เปิ้นก็ถวายเถิงอาหารป๋าตี้ในหนอง อาหารแมว อาหารหมา โอ้ พร้อมกับโยมตี้เปิ้นทำงานตี้ขายอาหารตี้ร้านน้ำปิง ตุ๊ลุงเกยหันก่อ ตังสันป่าตอง ต้องไปรอนะ เกยก่ะ ครับ ฮะ เกยนะครับ เปิ้น โอ้ เปิ้นเอามาถวายตุ๊ลุงเป๋นกระสอบกระสอบ โอ้ เฮาก็ว่าหมาก็เปิ้งบุญ เฮาก็เปิ้งบุญหมาตัวนี้เนาะ จะไปเรื่องอาหารคนไหนกัน เออ เฮาตานได้บุญ แต่ตี้เย็นนี่มันยังได้ตาน ได้ตานแอร์ ตานพัดลม ตานน้ำแข็ง เออ แม่นน่ะ แม่นน่ะ เรื่องเอาอย่างนะ แม่นน่ะ ตานน้ำแข็ง ตานพัดลม ตานแอร์ แต่โอ้ วันนั้นเปิ้นมาตานพระตัว พระนะโมสังโฆ เอ้ย เฮาแต่เขาแต่แล้วเนาะ นั่นก็ เออ ไหว้สา ไหว้สา โอ้ ฟังธรรมก็อู้กั๋น แล้วต๋อนเย็น ต๋อนนั้นแหละ ต๋อนนอนเนี่ย อารมณ์มันเย็นเนาะ โอ้ อาจ๋ารย์เนาะ แต่ก็ แต่ก็ โอ้ ขอบคุณหลวงพ่อนะ ไหว้สา ไหว้สา ครับ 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 อย่างใดก็รอบสองทำก็ได้เน้อ หลวงพ่อมานิด เออ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนนี่กั๋นเนี่ยเนาะ เสียงป้อย เจ้า เสียงป้อยดี โดมชัดเจนดีนะเจ้า หนองบัวไชยปราการเนาะ ฟังน้อง เจ้า เออ ฟังพระบาทอุดมอะ เจ้า ปราการ ชัดเจนดีเจ้า เออ ดี ฮ้อนก็ตุ๊ เออ อากาศฮ้อนเนอะ อัน เพราะว่าบัดเดี๋ยวนี้มัน เออ ต๋อนบ่ายมันฮ้อน ฮ้อน แอร์ ขนาด แอร์นี่ก็ เจ้า ดีแล้วนี่ เจ้านะตุ๊ ติ๊กไหนก็ได้แอร์เนี่ย ท่านพระครูอภิวัฒน์ว่าตุ๊ลุงใจ๊ เพราะในอันมันจะลุในเนี่ย ติ๊กไหนก็ได้มันดีนะ ได้ถ่านมันจะฮะ ตำบึดแต่ลองไปซื้อถ่านมาใส่ใหม่เนาะ มันเป๋นแอร์กี่นะเนี่ย เจริญปอน ไหว้สาตุ๊ลุง วันนี้ฟังตั้งเจ๊าเลยเน่อ คนถ้ำโบก้างอะ เจ้า เออ เออ ตุ๊ลุงยังว่า ยังว่าอานิสงส์นี่ตาน ตานอาหาร ตานกับข้าว ตานอย่างนี้ มันมีอานิสงส์อย่างนี้อยู่บ่ โอ้ ได้บุญนะกะ อานิสงส์ก็คือตุ๊เจ้าอิ่มตวยอะ หลายอย่าง อานิสงส์หนักกำแล้วแหละเนาะ เจ้า เออ อยู่ดีมีสุขนะตุ๊ลุงเน่อ บุญฮักษา อนุโมทนา เจ้า ก็สุดยอดแล้วกะ ก๋านตานขันข้าวขันน้ำเนี่ยนะ เออ ตานไปหาไผ ตุ๊เจ้าเป๋นสะพานบุญเนาะ จะตานไปหาเปิ้นจะห่ำบาดนี้ ไปฮอดเมื่อเจ๊าก็เป๋นข้าวงายอะ ตุ๊ลุงอันนี้ลิตร 300 บาทกั๋นเนี่ย อันเฮ็ดหอบนี่ไหนนะ เออ ดีกั๋น เดี๋ยวดูปันป้อนเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตุดีเจ้า เออ แม่น้อยอุตุดีเนาะ วันตี้ 9 จะไปเน่อ เออ ดีก่ะ ดีก่ะแม่ วันตี้ 9 มากั๋นเนาะ จะไป เดี๋ยวกั๋นเซาะหาหมู่หารถก่อน รถ มันตึงมี เจ้า เออ มันตึงมี มัน เนาะ เออ มันตึงมีเนาะ ตุ๊ลุงเนาะ เตือนแล้วก็มาตวยอัน ตุ๊ปี้เก๋งหั้นก่ะ เน่อ ตุ๊ปี้ต่อมเขา เจ้า เออ หรือว่า ถ้า ไปนะ เออ อัน เจ้า ถ้าไปแม่ยุ้มน้อยเอาเมียงไปฝากเน่อ เออ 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 สลีหม่อมจืนเม่งนะ ฮะ แม่เกยมากะ เกยมาเหรอ เกย โอ้ มาป้า เกยเจ้า มาผ่อนะ ปกติเปิ้นกว้างแหละ วัดมณฑาทิพย์ อ่ะ ตี้กว้าง ดูตางจอดรถ เจ้า บ่ไป มาฟังซอเหรอ เดี๋ยวไป ฟังซอตวย เออ ตุ๊ปี้เลินเปิ้นก็จะเอาอันฟ้อนมาเนี่ย ตุ๊ปี้ณัฐพงษ์ก็จะเอาฟ้อนมา โห ลายฟ้อนเน่อ ตุ๊ปี้แสงก็จะเอาฟ้อนโตมา ปี้น้องไต ยินดีแม่น้อยเน่อ ปะกั๋นเน่อ เจ้า สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า เจริญปอน ปี้น้องลำปาง เอาหยังมาก็เอามาเน่อ เจริญปอน เอาฟ้อนดาบมาก็ได้กะ เจริญปอน ติดแล้ว นมัสการเจ้า โอ้ ดังกอยหอ อยู่ตางใดแม่ อ๋อ แม่ศรีพันธุ์อยู่สันทรายนะเจ้า เออ เจริญปอนเน่อ แม่ศรีพันธุ์เน่อ ฟังเต็มวันเน่อ เออ ขอให้มีสุขภาพร่างกายแข็งแรงนะเจ้า โอ้ เหมือนกั๋น เหมือนกั๋น สันทรายแม่โจ้เนาะแม่เนาะ เจ้า ยินดีหลายๆ เน่อ สาธุ เป๋นหยังเนาะ สาธุ สาธุ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่อยู่ตางใด ก็แม่ก็อยู่ลำปางนี่จ้ะ แม่คำปัน บุญธรรมนี่จ้ะ โอ้ แม่คำปันเนาะ ตุ๊ลุงเกยเสียงเติมใด แม่คำปัน บุญธรรม จ๋ำกั๋นบ่ได้แม่ มันเกยเสียงแต่ ฟังว่าตุ๊เจ้าอู้ ฟังตุ๊ลุงอู้ม่วนดี อู้ตลก บ้านหยังก่อแม่ บ้านหยังก่อ บ้านแม่ปุ้มหลวงเจ้า แม่กุ้งหลวงเลยเนาะ เจ้า บ้านแม่ปุ้มหลวง อ๋อ แม่กุ้งหลวงเนาะ เจ้า แม่กุ้งหลวงตะปูนก็ แม่มีฟังอยู่ทุกวันเน่อ อ๋อ ดีก่ะ ดีก่ะ เป๋นก๋ำลังใจ๋หื้อ โอ้ ขอบคุณแม่หลายๆ เน่อ แม่คำปันเนาะ เจ้า เออ อันนี้ลำปาง ลุง ฮักษาสุขภาพเน่อ จะได้อยู่กับศรัทธาเมินๆ เออ ตุ๊ลุงก็จัดฮักษาแหละ เจ้า สาธุ โอ้ เจ้า ไหว้สาเจ้า เจริญปอน แม่คำปันน่ะ แม่บุญมีเหรอ แต่มีคำไปไหน แม่มา แม่คำมีกะ แต่ไม่มีคำ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า ฟังอยู่เด้อ แม่พันธุ์นะ เจ้า เออ แม่พันธุ์จากป่าบง โอ้ ป่าบงฟัง ฮะ อากาศเปลี่ยน ตุ๊ลุงดูแลสุขภาพนะเจ้า เออ เออ แต่ตุ๊ลุงก็จัดดูแลแหละ มันแต่ตากแดดเขานะ มันฮ้อน แลงมาก็ก้อยตักน้ำ ก็ไม่อยู่กะ ฮะ เออ แลงมาก็ก้อยฮดน้ำดอกแล้วกะ เจ้า จบรายการวันนี้ อยู่ฟังตึงวันนะเจ้า ตุ๊ลุงเจ้า โอ้ ดีละ เจ้า สาธุเจ้า ขอบคุณเด้อ เจ้า สาธุ โอ้ เมืองฝางมาแล้วเด้อ ตังโซนใต้ทำได้ยินแต่ เจริญปอน มาสาเจ้าตุ๊ลุงนาง แม่อุ้ยอินเนาะ อุ้ยอิน ฟังอันบ้านทุ่งเรดิโอชัดเจนนะตุ๊ลุง โอ้ แต่กะ แต่กะ เออ เจ้า รักษาสุขภาพในฮ้อนขนาด สะเมิงกี้กะต้อนแล้วเนาะ เออ ฮ้อนกะ ไปอยู่ ฮ้อนตอนบ่าย เออ มันฮ้อนตอนบ่ายไหมล่ะ เจ้า โอ้ เจ้า ขอบคุณอุ้ยอินเด้อ ตุ๊ลุงเด้อ เจ้า สาธุ เจ้า เจ้า อ้ำสาย อ่ะ เดี๋ยวดูไปเนาะ เจริญปอน ไหว้สาลุงครับ โอ้ บ่อุ้ยหนานจันนะ ครับ โอ้ อุ้ยหนานจันมาแล้ว อุ้ยหมอน อุ้ยหมอน เออ อุ้ยหนาน อุ้ยหนานจันฟังเจ้าละกะ โอ้ ฟังตึงวันละ ฟังตึงเจ๊ามาแลงอะ เออ อุ้ยหนานจัน โอ้ แต่กะเนาะ บ้าน อันนี้กะ น้ำต้น น้ำต้นเนาะ ครับ น้ำต้นนี่ แม่ฟองนั่นนี่ เปิ้นยังบ่โทรมาสักเตื้อเด้อ แม่ฟองแบบน้ำต้นน่ะเนาะ นั่นใครจะไปเนาะ แม่ฟองสักเตื้อก็เปิ้นไปไหน ไปตวยแม่สุทัศน์เขาน่ะ เปิ้นไปตวยกั๋นน่ะ เออ มันบ่มีไฟจัดให้เขาเนี่ย ตั้งผมยังเนี่ย เขาก็เริ่มไปไหน เออ เออ แต่กะเด้ อันกับรถกับลาน่ะเนาะ เออ ก่อนหน้าผมให้รอจัด เออ แต่ โอ้ อุ้ยหนานนี่ก่อนนี่เอาประตีบสีสายมาตาเนี่ยเป๋นปันๆ น่ะเนาะ โอ้ แต่ เออ ประตีบตี้เปิ้นปิ๊บมา เออ ตี้โดนยีปิงนั่นน่ะ ครับ โอ้ เดี๋ยว ขอบคุณอุ้ยหนานนักๆ เด้อ โอ้ ครับ บุญฮักษานะอุ้ยหนานเด้อ โทรมาหื้อตุ๊ลุงตุ๊หลาน ครับ สาธุ โอ้ เจริญปอน ยินดีเนอะ อ้าว ตุ๊ลุงก็ยอบยั้งหื้อก้ำก่อนเนาะ ก็เดี๋ยวก็มาฟังกั๋นต่อเนาะ ศรัทธาเนาะ สาธุ เอาแล้ว ศรัทธาญาติโยม เจริญปอน ศรัทธาญาติโยม ช่วงตี้สองเนาะ สุดท้าย ก็มาปบมาปะกั๋นแถมก้ำนึ่ง ขณะนี้ต้านตังหลายก่ำลังสะอา ก่ำลังฮับฟังเนาะ รายก๋านสาระธรรมยามบ่าย ซึ่งโดยต๋ามปกติแล้วก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะมาออกอากาศเนาะ ดำเนินรายก๋าน ผู้ดำเนินรายก๋าน และจะมีผู้ร่วมรายก๋าน พระครูสุเมธธรรมเสวี ซึ่งเปิ้นก็จะจัดรายก๋านตวยกั๋น จัดรายก๋านตวยกั๋น และก็วันนี้ตังสองต้านตึงบ่ได้สะดวกแต๊เน่อ อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นโทรไลน์มาหาตุ๊ลุงตะวาละนะ เพราะว่าวันนี้นี่เปิ้นไปปู๊น แสดงมุทิตาจิต เปิ้นมอบหยังนั่นละ บั้ววัดพระสิงห์อะนะ หลวงพ่อก็ไป เปิ้นไปตวยกั๋น อาจ๋ารย์พระครูมาฮับไป ก็มอบหมายถวายเวลาหื้อตุ๊ลุงได้จัดรายก๋านแตนไปก่อนนี่กั๋นเนาะ จะไปฟังก๋ายเสียงกั๋นเต๊อะเน่อ ตุ๊ลุงก็มาต๋ามนะ เป๋นลูกกุ๋งเปิ้น เปิ้นหื้อแตนก็แตนไปจะนั้นนะ สะดาเนาะ รายก๋านตุ๊ลุงแต๊ๆ นี่มันพูกเจ๊าเนาะ ผัด ศุกร์ เสาร์นะ รายก๋านตุ๊ลุงตี้เปิ้นมอบหมายถวายเวลาสามเจ๊านะลุงเนาะ ผัด ศุกร์ เสาร์นะ วันพูกนี่นะ อ้าว ศรัทธาญาติโยม อู้กั๋นเถิงเรื่องกิ๋นเรื่องตานกั๋นไป แล้วก็อู้กั๋นเถิงเจ๊านี่ ตุ๊ลุงว่าจะเล่าเกี่ยวกับองค์ธรรมกถึก นักเทศน์ก้ามนักกายนะ มีคติธรรมเน่อศรัทธา ก็เดี๋ยวเฮาก็จะเล่าหื้อศรัทธาได้ฟัง เกี่ยวกับองค์เทศน์ รวบรัดตัดตอนนะ จะหื้อนะ เทศน์มีกี่อย่าง อย่างพ่องนะ เดี๋ยวลองฟังเอานะลุงเน่อ นะ อ้าว อู้เถิงเรื่องนักเทศน์นะนะ ศรัทธาญาติโยมตังหลาย เปิ้นเทศน์น้ำเทศน์ธรรม อย่างเฮาฟังเนี่ย เฮาเก็บก้อนไก่เอามา นักเทศน์ตี้ดีนั่นนะ เปิ้นว่ามีห้าอย่างตวยกั๋นเน่อ อันนี้เรียกว่า องค์แห่งธรรมกถึกคือนักเทศน์ห้าอย่าง นึ่ง แสดงธรรมไปโดยลำดับ บ่ตัดลัดหื้อขาดความเนาะ อย่างตุ๊ลุงเทศน์ธรรมมาลัยโผดเนาะ สมมุตินะ เทศน์เป๋นโผดนี่นะ สุรานามาหินี อย่าอู้มาเอาไว้คาถานะ สาธโว ตัดเอาหั้นหน่อยๆ นะ อันนี้มันก็เตียวก็เปิ้นก็บ่เข้าใจ๋ แต่ตุ๊ลุงมีเหมือนกั๋นนะ ตัดเอาหั้นหน่อยๆ นะ แต่ว่าเปิ้นบรรยายนี่ก็รวบรัดหื้อตัดความนี่นะ อันนี้ก็ข้อนึ่งเนาะ ข้อสอง อ้างเหตุผลแล้วก็แนะนำหื้อผู้ฟังเข้าใจ๋เนี่ย บุญมันเป๋นจาใดนะ อย่างลุงนั้นเปิ้นเกยไปวัดอะกะ เมย์เปิ้นก็เดินอะ ก็ตุ๊ลุงว่าจาใดก็ว่าโตยบ่ฮะกะ ได้เข้ากล่องไปนะ โอ้ ป้อออกวันนี้มาวัดกะ ป้อออกวันนี้มาวัดกะ ว่าโตยเปิ้นดีๆ อะ โอ้ อย่ามาว่าอย่างตุ๊ลุงอะ เฮ้อ อย่ามาว่าตุ๊ลุงนะ จะหันหายแล้วนี่ จะหันหายจาใด คิงจะเอาจาใด ใส่กั๋น อันนี้เปิ้นเกยไปวัดเนาะ อ้าว อ้างเหตุผลแนะนำหื้อผู้ฟังเข้าใจ๋ บุญเป๋นจาหื้อ บาปเป๋นจาหื้อ อย่างกั๋นเนาะ ข้อตี้สาม ตั้งจิตเมตตาปรารถนาหื้อปันประโยชน์แก่ผู้ฟัง เนี่ย ปรารถนาหื้อเป๋นประโยชน์แก่ต้านผู้ฟัง นี่ ก็อย่างศรัทธาญาติโยมเขาตึงวันเนี่ย เฮาฟังลอ ครูบาอาจ๋ารย์ว่านะ กั๋นเวลาว่าไฟฟ้าดับก็ดี อินเทอร์เน็ตบ่ดีก็ดี บ่ได้ยินนะนะ โปโต โหยหาโด เอ๊ะ ก็ตุ๊เจ้าหมู่นี้ไปไหนหมด ยีดักแซบอี้นะ กว่าตี้วิทยุมันจะออกจากหื้อแม่หลวงเขาได้ยินนี่นะ หลวงเอ๋ย มันแจ่มแฮมดีนะ เสียงตุ๊ลุงอู้ตี้เนี่ย วัดพระธาตุดอยน้อยเนี่ย มันไปพระปูนกะวะ ป้อหลวงนั้นอาคมว่านะ มันไปกรุงเทพฯ แล้วปิ๊กมาว่ะดู โอ้ เดี๋ยวนี้ย่ำเถิงนครสวรรค์นี่กะ เปิ้นว่าอันนี้ เก๊ามานะ หัวปู่ บ่ใจ้หัวปู่กะ ศูนย์มันนี่กะหาเนาะ ศูนย์อินเทอร์เน็ตนี่นะ แม่ปู่มันอยู่ปู๊นน่ะ กรุงเทพฯ ปู๊นน่ะ ตุ๊ลุงอู้ปุ๊บนี่นะ มันไปกรุงเทพฯ แล้วย้อนปิ๊กว่ะ ดู เฮียดู โอ้ มันก็ทำงานหนักเหมือนกั๋นเน่อหลวงเน่อ แม่หลวงเขานี่กะ มันได้ยินกะบ่โด เดือดร้อนกั๋นนี่นะ เนี่ย กว่ามันจะได้ยินนี่นะ มันแจ่มแฮมดีนี่นะ สมมุติว่าลุงเต็กนะ เต็กปุดเต็กแม่นน่ะ มันยิ่งดังไอ้นะ ปุดเหือปูเหือแตกกั๋นแหละ อาจ๋ารย์วิศวัตรก็โทรมานี่ อ่ะ ตุ๊ลุง ผมเปิดรออยู่เนี่ย ตุ๊ลุงยังเปิดมาน่ะ เออ แต่ก็ตังลุงเปิ้นปิดระบบก้า มันมีสะปะนะหลวง กว่ามันจะได้ยินออกจากวิทยุมันแจ่มแฮมดีเน่อ แต่ประเดี๋ยวนี้ราบรื่นดีนะ เนาะ สะดามว่า วางนี่มันบ่ใค่เดือดร้อน ได้ยินชัดเจนดีเนาะ นะ ปี้น้องเมืองฝางก็ได้ยินนะ เช็คระบบแล้วนี่ ได้ยินหมด แม่แจ่มก็ได้ยินนะ ข้อตี้สี่ ไม่แสดงธรรมโดยเห็นแก่ลาภ โอ้โห วันนี้นี่มันใส่ใบห่ามาเว้ย ใบสีโมง โมงแต๊ๆ นะ มันจะโมงซูเปอร์แมนไหนเนาะ อย่าเตะทำมนๆ นะครับเราเนี่ย อันนี้มันใส่มาเนี่ย อันนี้จะได้น่ะ โอ้ ใบซาวสองใบ เอาแฮมดีเอาเว้ย อี้ก็บ่ได้เนอะ สะดาเนอะ ใช่ไหม ตุ๊ลุงบวชใหม่นะ เฮ้ย มันเกยนะ ตุ๊ลุงเอาธรรมอันนี้กั๋นว่าวันศีลคนเฒ่ามานอนวัดยะ แต่งเอาไปตีเปิ้นฟังนี่ ป้อน้อยป้อหนาน เปิ้นก็ได้สอนนี่ โอ้ ครูบาอาจ๋ารย์ตุ๊ลุงหนักเนอะ ตี้เปิ้นสอนหื้อเป๋น สอนเตะธรรมนี่นะ สอนธรรมยองก็มี นะ ก็มี ตังเนี่ยกะ ต้านหลวงป้อ ต้านพระครูกิติญาณพิสิทธิ์ ตุ๊นาเกิด ครูบาบุญเกิด ตี้เปิ้นก่ำลังปิดศพไปเมื่อวานนี่ เปิ้นก็สอนนะ แล้วก็ป้ออาจ๋ารย์ป้อหนานอ้าย แก้วสุขนี่ เปิ้นเป๋นป้อจ๋ารย์เนาะ ป้อหนานวีรทัศน์ เตชาวงศ์นี่ก็เปิ้นก็สอน อันนี้นี่กำกับตลอด เพราะว่าเปิ้นเป๋นจ๋ารย์มาตลอดนะ เป๋นตึงป้อจ๋ารย์ เป๋นตึงป้อหลวงเนาะ แล้วก็ป้อหนานมานะ ป้อหนานมา ป้อหนานมานี่ กิตติวงศ์อะนะ นี่เปิ้นก็สอน เปิ้นเอาธรรมเหมือนตุ๊ลุงเตสน์อะ เอาตุ๊ ตุ๊ เอาธรรมป้อไปเตสน์ผ่อลอ ธรรมหยังป้อ ธรรมหอยไห้ ตุ๊ลุงเปิ้นเขียนไว้นะ เปิ้นเขียนหื้อนะ เอามาเตสน์หื้อคนเฒ่าฟัง โอ้ ม่วนแต๊ มันหายไปไหนเห็นนี่ก่า เสียดายนะ ธรรมเปิ้นเขียนนะ ธรรมเก่าเนาะไอ้นี่ ไปเสียหายเนาะ ขึ้นหายอยู่อะ ธรรมหอยไห้ ฉะนั้นก็แสดงธรรมโดยบ่หันแก่ลาภเนาะหลวงเน่อ บ่หันแก่ลาภ ลาภก็คือลาภสักการะเป๋นอันปัจจัยกับหยังอีกอะ นะ บ่ใจ้ลาภแดงๆ บ่ใจ้ว่าอันหัวแม่มือแดงนะ บ่ใจ้นะ ข้อตี้ห้าสุดท้าย ไม่แสดงธรรมกระทบตนและก็ผู้อื่น คือไม่ยกตนเสียดสีผู้อื่น นี่ ศรัทธาญาติโยมตังหลาย อ้าว อันนี้แปลว่าภิกษุผู้เป๋นธรรมกถึกนะ พึงตั้งองค์ห้าเหล่านี้ไว้ในตนเน่อ คือ หนึ่ง บ่แสดงธรรมเปื้อหัน บ่แสดงธรรม ก๋านแสดงธรรมโดยไม่ลำดับ โดยลำดับ บ่ตั้งแต่ขั้นต่ำจ๋นเถิงขั้นสูง นี่ บ่รวบรัดตัดความ หื้อตัดความ แล้วก็บ่แสดงธรรม จะแสดงธรรมโดยย่อหรือพิสดารก็ได้ นี่ โดยย่อโดยพิสดาร แล้วก็ แต่ว่าอย่าได้หื้อเสียเนื้อความตี้สำคัญ นี่ ข้อตี้สอง ข้อตี้หนึ่งนะ ข้อตี้สองแล้วเป๋นจะหื้อ อ้างเหตุผลแล้วก็จี้แจงแนะนำพร้อมด้วยอุปมาอุปไมย นี่ หื้อผู้ฟังเข้าใจ๋ บ่หื้อมีข้อสงสัย สนเท่ห์ นี่ เปิ้นว่านะ ข้อตี้สามนะลุงเน่อ ข้อตี้สามนะ เปิ้นว่าหื้อ คือตั้งเมตตาจิตปรารถนาตี้จะหื้อผู้ฟังได้ฮับประโยชน์จริงๆ นี่ ลุงเอ๋ย บาปมันเป๋นอย่างอั้น บุญเป๋นอย่างอี้กะ ข้อตี้สี่ เคารพต่อธรรม นี่ เคารพต่อธรรม มุ่งประกาศศาสนธรรม เป๋นตี้ตั้งเปื้อเป๋นพระธรรม เป๋นพระธรรมแผ่หลาย เปื้อหื้อเป๋นพระธรรมแผ่หลาย เป๋นประโยชน์แก่ เกื้อกูลแก่มวลหมู่ มวลหมู่มากนะ แต่คนชนหมู่มากอะ บ่ควรนักไปตังลาภ คือหันแก่ก๋านเตสน์ โอ้ ก๋านเตสน์หนา วันนี้ตั๋วปู้แดงด้วยนี่ แล้วก็ข้อตี้ห้าเนาะ ข้อตี้ห้าสุดท้าย เปิ้นก็บอกว่า นะ ไม่พึงถือธรรมนะ ของตนเนี่ย ไปด่าผู้อื่นโดยเจตนา แล้วก็บ่พึงยึด บ่พึงยกตนข่มท่านในก๋านแสดงธรรม นี่ อันนี้ก็จบลงไป เอามาขั้นตอน โอ้ ได้หลายนาทีอยู่กั๋นนะ ปอดีอยู่กั๋น อันนี้ก็จบไปในโรงเน้อ ก๋านเตสน์น้ำเตสน์ธรรมนี่นะ ก็จะแสดงธรรมหันแก่ลาภ วันนี้ก็มีเจ้าภาพอยู่นะ มีเจ้าภาพอยู่ ก็เดี๋ยวก็ประกาศเนาะ แล้วก็ศรัทธาญาติโยมตังหลาย เอาอันนี้มาไว้กำนึ่งก่อน ศรัทธาญาติโยมเนาะ ว่าไปเวลาตุ๊ลุงตึงเปิดเลอะนะ อันนี้อันใดหยังมาว่า อันนี้ก็ติ๊กไว้แล้ว ความสุขความพอใจ๋ ความสุขความปอใจ๋นะ ก็คือความสุขจากก๋านเฮามีทรัพย์สินเงินทอง อันนี้ก็คือว่าเฮามีเงินมีทอง มีทรัพย์สินเงินทองนี่ก็ครอบครัวก็ดีขึ้นมา เฮาก็บ่ได้ตุ๊กข์ผานกั๋นยาก บ่ได้ไปฮับจ้างอ้างใบ โห บ่ได้ตากแดดนี่นะ ความสุขจากก๋านมีทรัพย์นี่ แล้วก็จากก๋านใจ๊จ่ายทรัพย์ตี้บ่มีโต้ษ เงินคำกำแก้วตี้ได้มาโดยความ เรียกว่า โดยความบริสุทธิ์ใจ๋ บ่หลอกลวงใผ บ่ฉ้อบ่โกงใผ มาเลี้ยงจีวิต คือเป๋นน้ำพักน้ำแรง น้ำบ่าน้ำแฮงเฮาตังนั้น ความสุขเหล่านี้นะ อาจนำปาหื้อเกิดความหลงประมาทนะ บางทีก็หื้อเกิดความหลงประมาท ก๋านแสวงหาตี้บ่ชอบพ่องนะ เอาทรัพย์สินเงินทองไปใจ๊ในตางตี้ผิดๆ พ่อง ทำหื้อคนอื่นเดือดร้อนนะ เป๋นบาปเป๋นกรรมแก่ตนเองนะ จะเป๋นบาปเป๋นกรรมแก่ตนเองได้ แต่ถ้าฮู้จักใจ๊ทรัพย์นะ ก็จะเกิดคุณประโยชน์ แต่บางคนก็หันแก่ได้นะ เปรียบเงินทองนั้นเป๋นพระเจ้าตี้จะบันดาลความสุขหื้อ ย่อมได้ เปื้อเงินมีเงินนัก เปื้อเงินมีเงินนักๆ นี่นะ ย่อมได้เปื้อมีเงินมีทอง มีเงินมีคำนักๆ ก็มีความสุขแล้วนะ จะอยู่อย่างใด จะอยู่กับใผ จะอยู่ตี้ไหน จะเป๋นอยู่อย่างใด หื้อเฮามีเงินก็เป๋นสุขอี้นะ เงินคำนี่มันอำนวยความสะดวกแก่ในจาตินี้ จาติเมืองคนเฮานี่เนาะ ถ้าว่าไปเมืองอื่น จะไปสู่ภพอื่น โลกอื่นนะ ก็บุญนะเนาะ ศรัทธาบุญกุศลนะเนาะ ตี้จะเป๋นตั๋วจ่ายไปนะ ความสุขของคนบางคนอยู่ตี้เงินทองวัตถุ แต่อยู่ตี้ความฮักความปอใจ๋ ยอมเป๋น ยอมต๋าย ทุกข์ยากลำบาก จะใดก็ยอม อย่างตี้เฮาได้ยินเรื่องราวของลูกท่านมหาเศรษฐี เปิ้นฮักกับคนใจ๊วะ จะเป๋นอันบุญญาบารมี หรือว่าเป๋นวาสนาแต่ก่อนเก่า หรือว่าเป๋นตั๋วป้อตั๋วแม่กั๋นเนาะ เป๋นตั๋วกรรมตั๋วเวรตั๋วบุญตั๋วกุศลตวยกั๋น เป๋นกู้ฮักแปงแฝงใฝ่ เปิ้นจะเป๋นกู้บุญกู้บารมีกั๋นฮู้เนาะ มีความฮักในคนใจ๊ บูชาความฮัก บูชาความฮัก เงินทองก็บ่ต้องก๋าน เกียรติยศก็บ่เอานะ ลูกท่านเศรษฐีนี่นะ ขาดเขา นางก็จะอยู่บ่ได้ ก็หมายความว่ามีความสำคัญกับเขา จะขอหื้อเขาอยู่กับเฮาก็มีความสุขแล้วเนี่ย ก็เลยปากั๋นหนีไปสร้างจีวิตใหม่นี่ อันนี้ปู๋จาความฮัก แล้วก็ความสุขจากก๋านมีเกียรติ มียศเนี่ย ยศถาบรรดาศักดิ์นี่ก็คือเปิ้นเอามาหื้อ คุณงามความดีตี้ทำไว้ เปิ้นก็หื้อประดับเกียรติ ประดับยศนี่นะ ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋น เวลาเปิ้นมีคุณธรรมจั๊นสูง เปิ้นมีบารมีนี่นะ เปิ้นก็ได้ฮับเกียรติยศ ได้ฮับต๋ำแหน่งเนี่ยเนาะ ได้ฮับต๋ำแหน่งต่างๆ ก็คือประดับบารมีของเปิ้นนะ ความสุขจากก๋านมีเกียรติ มียศ มีต๋ำแหน่งหน้าตี้ตางสังคม ยอมเสียสละเต้าใดเต้ากั๋นนะ เงินทองมีก็บ่เสียดายละนะ บางครั้งบางทีนี่ก็จะผิดบ่ถูกต้อง ใผจะเกลียดจะจังก็บ่สนว่า ขอหื้อเฮา ตั๋วเฮาได้ แน่ ขอหื้อเฮาได้มาเต๊อะ นี่นะ เป๋นอย่างตี้เฮาต้องก๋าน เฮาก็มีความสุขแล้ว นี่ ก็เวลาได้มาเฮาก็มีความสุข ความสุขกับความดีนี่มันเหมือนกั๋นก่อ ความสุขกับความดี มีความสุขนักในเวลาอู้ ได้อู้ ได้ทำหยังตี้ดีๆ ก็เป๋นอย่างใดก็ยอม หัวใจ๋ก็มีแต่ความดี ยอมตุ๊กข์ ยอมลำบาก ยอมเสียสละ เปื้อความดี จะอยู่กับใผตี้ไหน ก็กึ๊ดแต่สิ่ง จะหื้อสิ่งตี้ดีๆ หื้อนะ กึ๊ดเถิงความดี เฮาก็มีความสุขแล้ว ตี้เฮาได้แบ่งปัน ได้จาคะ ได้หื้อปันเปิ้น เปิ้นตุ๊กข์ไร้เข็ญใจ๋มาเฮาหื้อ เปิ้นมาบิณฑบาต เฮาก็ใส่บาตรอี้นะ กึ๊ดเถิงเมื่อใดเฮาก็ เอ้า มีความสุขละนะ เวลาเปิ้นใค่ได้ เฮาหื้อต๋อนตี้เปิ้นใค่ได้นี่ อานิสงส์แฮงเน่อ เวลาเปิ้นใค่ได้ เฮาเอาปันเปิ้น เปิ้นก็ฮับไปอย่างนั้นเนาะ เอ้ยนะ โอ้ อานิสงส์ก็แฮง เวลาเปิ้นอยากกิ๋นข้าว เฮาเอาข้าวหื้อเปิ้นนี่นะ หื้อเปิ้นกิ๋นแล้วอิ่มนี่นะ โอ้ย มันภูมิใจ๋เฮา ได้อานิสงส์ แต่บางคนนี่เปิ้นก็มาตานโก๊ะข้าวต๋อนตี้เปิ้นฉันข้าวแล้วแล้วเนี่ย เอาเน่อตุ๊เน่อ โอ้โห ทำมาสุดฝีมือแล้วเนี่ย มันอิ่มไปแล้วเนี่ย สูก็มาจ้าเนี่ย ยิ้มมาเวยเดิมหน่อยนึงเนี่ยเนาะ มีอันเติงเนาะ มันนังว่าไก๋แล้วบาดนี้ อันศรัทธาเปิ้นก็เนาะ อันตุ๊ วันเสาร์เน่อ ผมจะไปตานขันข้าวนา มันว่าได้เป๋น 5-6 วันเปิ้นเนาะ วันเสาร์นะ ต้มต้องแหมกิ๋นเน่ออะ ผมจะเอาอันผู้แดงไป เอา ก็เถิงวัน ใก้เถิงวันเสาร์อะ หลวงป้อ ก็วันเสาร์นี่โยมเปิ้นจะมาตานกั๋วข้าวเนี่ย เปิ้นว่าบ่แหมกิ๋นอะ มาหวังใจ๋น้ำบ่อห้วยนาเนี่ย มาเปิด มาอุ่นใจ๋น้ำห้วยนา เวลาน้ำฟ้ามันตกมาก็บ่ได้กิ๋นนี่ หาววาบๆ ไป เอาก็ เอาแก๋งผักละเนาะ แก๋งผักละก็ โอ้ เปิ้นนี่มาแต๊ เอาแล้ว เอาผักละเอาคืน อันนี้อู้เถิงบ้านนอกเลิงหน่อยนะ สุมาเต๊อะ ความสุขจากความสงบนี่เน่อ ศรัทธาญาติโยมตังหลาย ความสุขจากความสงบ มีความสุขนัก บ่ต้องมีใผก็ปอใจ๋ อยากมีเงินมีทอง หรือว่าบ่มีก็ต๋าม ก็บ่เป๋นหยังวะนะ มีความสงบในจิตในใจ๋ บ่ต้องกังวลปิ๊นโหง มีธรรมในใจ๋น่ะ ยอมฮับได้ อยู่กับความปล่อยวางนี่ หื้อมากตี้สุด บ่ยึดมั่นจ๋นเกินไป บ่ยึดมั่นจ๋นเกินไป อยู่คนเดียว โด อยู่สันโดษนะ อยู่คนเดียว อยู่กับความสงบ อยู่กับความสุข อยู่กับวิทยุเนี่ย เนาะหลวงเนาะ อยู่กับวิทยุเนี่ย มันสุขอกสุขใจ๋ อัน อย่างอันแม่สุภาลักษณ์ว่า โอ้ ฟังวิทยุมันสุขอกสุขใจ๋ตวยนะ มันสุขอกสุขใจ๋ ฟังกู้ต๋นกู้องค์นี่นะ มันก็ไปคนละสไตล์ คนละสไตล์ คือแล้วนี่ก็ม่วนอกม่วนใจ๋เน่อ เปิ้นสองกั๋นนี่เนาะ สองมันสมองนะ ต๋ามแต่มันบ่ซ้ำกั๋นนะ โยมเปิ้นว่านะ มันก็ไปคนอย่างคนอย่างเน่อเนี่ย เหมือนกับเฮากิ๋นข้าว บางพ่องก็มักแก๋งผักละ บางพ่องก็มักแก๋งผักกาดเอกอะเนาะ ก็ชอบใผชอบมัน แล้วก็ขอหื้อเฮาพิจารณาตนเอง ว่าเฮาเนี่ย อยู่ในลักษณะสุขแบบไหนนะ ถูกต้องเหมาะสมเปียงใด เฮาควรแก้ไขพัฒนาตนเองในตางไหน ในเรื่องของความสุขนะ ลองกึ๊ดผ่อแน่ หลวงกึ๊ดผ่อลอ หลวงมีความสุขตางใด สุขมันมีหลายแบบนะ อย่างเฮาว่านะ สุขเมืองคน สุขเมืองฟ้า สุขไปหน้าคือพระนิพพานใจ๋ สุขเมืองคนเฮามีหยังก็สุขเนี่ยกะ สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำนี่ สุขมีเงินมีคำติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขมีลูกมีหลานมานั่งแวดเฝ้า สุขของคนหนุ่มคนเฒ่านะ คนหนุ่มได้มีเนาะ ชอบฟังธรรมเนี่ย อย่างเฮาอันคนเฒ่าเนี่ยมันตึงชอบฟังธรรมนะลุงเนาะ คนหนุ่มใผมาฟังหั้นเปิ้นก็หลับกั๋นนะกะนะ อันนี้ความสุขของก๋านฟังน้ำฟังธรรมมีสี่อย่างนะกะ อย่าง ห้าอย่างเนาะ สุขก๋านฟังเตสน์ฟังธรรม ก็ฟังกั๋นไปใจ๋ๆ เน่อ ศรัทธาญาติโยมตังหลาย ก๋านฟังนี่ก็คือว่ามันเป๋นก๋านตี้บ่ได้ลงทุน แต่ได้ก๋ำไรหนัก เพราะว่าคนตี้จะอู้เนี่ยต้องค้นคว้า อย่างตุ๊ลุงซ้ำฮ้ายนี่ กั๋นไก่มาอี้ก็ตื่นเต้น อันนี้เซาะหาอันนั้นอันนี้หน่อยมา เอามาอู้มาจากับป้อออกศรัทธา เอ๊ะ พูกนี่จะเอาหยังมาอู้นะ เฮือเฮาสวดมนต์ไปแลงเฮายังกึ๊ดอยู่นะ เอ๊ะ พูกนี่เอาหยังมาอู้กับศรัทธาจา เอาธรรมอันใดมาเตสน์จาเนี่ย ก็กึ๊ดไปอันนี้นะ แล้วก็ซันเตอก็โยมเปิ้นก็หันใจ๋ก็ส่งข้อความมา ก็ โอ้ ก็ม่วนอกม่วนใจ๋ เป๋นคำกลอนแถมแล้ว ศรัทธาญาติโยมตังหลาย วันนั้นก็ว่าแล้วกั๋น มันถูกอกถูกใจ๋เน่อ เลี้ยงป้อเลี้ยงแม่นี่นะ ใผมีป้อมีแม่เหมือนเตวดาเฝ้าหอเฝ้าเฮือนเน่อ จะไปหื้อเปิ้นได้เจ็บซ้ำน้ำใจ๋นะ ถ้าว่าป้อแม่เปิ้นยังอยู่เนี่ย จงภูมิใจ๋ได้เลี้ยงป้อเลี้ยงแม่ เตวดาของลูกเน่อ พระเจ้าคินเฮานะ ไปตักบาตรร้อยวัดปันวัด เต้าตักข้าวใส่ปากป้อปากแม่เนี่ย เปิ้นว่านะ เป๋นคำกลอน เปิ้นว่า ถ้าว่าป้อกับแม่นี่แหละก็คือพระแต๊ ถ้าทำบุญกับป้อกับแม่ได้บุญ 100% ว่ะ ได้เต็มร้อยนะ ถ้าทำบุญกับผู้ตี้อดอยากได้บุญ 80% ถ้าทำบุญกับผู้ยากไร้เข็ญใจ๋นี่ได้บุญ 70% ถ้าทำบุญกับผู้ด้อยโอกาสได้บุญอยู่ 60% แต่ว่าถ้าทำบุญกับพระได้ 50% เฮ้ย ได้น้อยจั้น ใค่ประท้วงด้วยอะ ทำบุญกับพระได้อยู่ ได้บุญ 50% ก็ยังดีอยู่เนาะ ได้กึ่งร้อยแล้วเหรอ นี่ต๋ามตี้เปิ้นเขียนมานะ ศรัทธาเนาะ จัดอาหารล้วนชั้นเลิศถวายพระ ต้องสละทั้งเวลาและทรัพย์สิน หวังผลบุญหนุนนำค้ำชีวิน พระได้กินของดี ของดีกันทุกวันไป พระแท้ๆ คือ พระแท้ๆ พ่อแม่เราอยู่ที่บ้าน ฮะ ข้าวสักจานเคยตักให้ท่านไหม ฮะ เกยเออ หนานเกยเออ ท่านกินอยู่หลับนอนกันอย่างไร แค่โทรไปวันละครั้งก็ยังไม่มีเนี่ย โทรไปพ่องกะ แม่เอ้ย ปื๊อพ่อง เจ็บแอวเออ เนี่ย ถามมากะ เงินเดือนออกละ สั่งว่าเนอะ ยืมสักปันนะ บ่ใจ้แหละ รีบเถิดครับ ทำบุญกับพ่อแม่ ดีแน่แท้ ก่อนท่านตายกลายเป็นผี ผลบุญการกตัญญูกตเวที นั้นมากมีเหลือล้นพ้นประมาณ ต่อให้ตักบาตรพระเป็นล้านครั้ง สร้างโบสถ์หลังใหญ่โตมหาศาล สร้างโบสถ์หลังใหญ่โตมหาศาล ผลบุญไม่เทียบเท่าข้าวหนึ่งจาน ที่เราท่านป้อนพ่อแม่แค่ครั้งเดียว โอ้ย ตุ๊ลุงอ่าน ขนาดตุ๊ลุงอ่านนะ ขนคิงปุเลยอะ นะ ลุง โอ้ มันซึ้งนะ เข้าอกเข้าใจ๋แต๊ๆ ศรัทธาญาติโยมตังหลาย บุญป้อบุญแม่นี่นะ มันแจ่มฮ้ายมันดี เปื้อว่าป้อแม่เนี่ย มีบุญมีคุณแก่ลูกนักหนาป้าป่าน ฉะนั้นบ่จะไปลืมเน่อ ลืมคุณป้อ ลืมคุณแม่นะ มีความกตัญญูกตเวทิตาคุณ บ่าเดี่ยวนี้มันมีหมดอะ ศรัทธา เมื่อก่อนนี่เฮาจะกิ๋นข้าวนี่ต้องรอป้อรอแม่มาก่อนลูก คันป้อแม่ลุกมือก่อนนี่บ่ได้กิ๋นลูกนะ ต้องรอป้อรอแม่มาก่อน บ่าเดี่ยวนี้บ่ได้ ป้อ มา มาเน่อ มาเน่อ มากิ๋นข้าวเน่อ เผื่อป้อแม่จะมา ป้อจะดีไปตักแถมถ้วย อ้าว จบไปกำเนาะ ศรัทธาเนาะ เรื่องคุณป้อคุณแม่พ่องเอ๊ะกะนะ เล่าสู่จู้กั๋นฟังดะ คติธรรมต่างๆ จะเตสน์ธรรมก็เตสน์ไปแล้ว ต๋อนนี้ไปตุ๊ลุงก็จะมีอันประกาศข่าวสารงานบุญสักเล็กสักน้อย เกี่ยวกับงานโบสถ์ งานโบสถ์นี่นะ ศรัทธา โบสถ์ก็หลายวัดเน่อ ศรัทธา ก็มีวันตี้ 1 อ่ะ โอ้ ตี้ 1 นี่ก็วัดเวฬุวนาราม แม่นกั๋นเนาะ สันกอเกร็ดน่ะ อำเภอสันป่าตองนี่เนาะ ศรัทธา อันนี้ก็ได้ยินต้านพระครูสังวรศิลาภิรักษ์ เปิ้นได้เตสน์น้ำเตสน์ธรรม และเปิ้นบอกว่า เปิ้นจะโบสถ์กั๋นเน่อ วันตี้ 1 เมษานะ ตี้วัดสันกอเกร็ด วัดเวฬุวนารามแม่นเนาะ แล้วก็ตางงานวัดฝายหินเน่อ ฝายหินปู้นนะ ศรีบัวบาน ดอยติปู้นนะ อันนี้ก็เปิ้นบอกว่าวันตี้ 30 นะ ก็คือวันพูกกั๋นเนาะ เปิ้นก็จะได้มอบตั๋วแล้วก็โกนผม มาลงทะเบียนก่อนกั๋นเนาะ ลงทะเบียน 31 ก็ขูดผมเป๋นพระนาคละ วันตี้ 1 ก็โบสถ์ละนะ 1 เมษา ตี้วัดเสาหิน ตำบลศรีบัวบาน ในเมตตาธรรมหลวงป้อพระครูบุญส่ง โสภณจิตโต พระอาจารย์เอกพล ชุตินทโลเนาะ คณะสงฆ์ศรีบัวบาน อ้าว แล้วก็วันตี้ 7 8 9 เน่อ 7 8 9 ก็เมษา โบสถ์ฟรีตี้วัดป่าปี๊ หรือว่าวัดพระเจ้าอมลิ้น อยู่ในเขตตำบลสบแม่ข่า เปิ้นว่าปอยส่างลองนี่หว่านะ เปิ้นจัดทุนหารายได้ซื้อเขตวัด ขยายเขตวัดโดยซื้อตี้ดินหน้าวัดด้วยเนาะ อันนี้ก็แหม 7 8 9 แล้ว เมษาก็โบสถ์ตี้วัดป่าหกฟ้าเน่อ วัดป่าหกฟ้านี่เปิ้นจะมีงานโบสถ์ โบสถ์หลายตุ๋นอยู่ก็แฮะ ในวันตี้ 7 8 9 เมษานี่ เปิ้นว่าเจิญโฮมทำบุญโบสถ์บรรพชา แล้วก็อุปสมบทตวยนะ ตี้วัดป่าหกฟ้า วันตี้ 7 นั้นก็เป๋นวันตกแต่งด้าเนาะ ปลงผมหรือว่าขูดผมโบสถ์นาคละ วันตี้ 8 นะก็ประมาณเวลา 9 โมงนี่ก็เปิ้นจะตั้งขบวนแห่ลูกแก้วเนาะ พบบ้านนะเนาะ เนาะ เปิ้นจะแห่ลูกแก้ว แล้ววันตี้ 9 นั้นก็เมษาเป๋นวันโบสถ์นะ วันตี้ 9 นั้นก็เวลา 16.30 น. เนี่ย บรรพชาอุปสมบท โอ้ 4 โมงเกิ่งปู้นก่อเนาะ 4 โมงเกิ่งปู้นก่อเนาะ เปิ้นจะโบสถ์จะเป๊กกั๋นนะ ตี้วัดป่าหกฟ้า งานนี้เปิ้นจัดหื้อมีซอตวยนะ สิงห์คำแจ่มจันทร์ โอ้โต จ๋างซอในดวงใจ๋เนาะ จูขี้เมี่ยงชวนพิษ ดู จ๋างซอในดวงใจ๋ มีฟังซอตลอดวันนะ สองกู่กั๋นเนาะนี่นะ ในเมตตาบารมี แล้วมีดนตรีตวยเนาะ มีดนตรีตวย อันนี้สำหรับหกฟ้านะ ในเมตตาบารมีธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่าหกฟ้าเนาะ ป้อหลวงโอเขา แล้วก็วันตี้ 6 เถิง 12 เมษาก็คณะสงฆ์นะ คณะสงฆ์ตำบลยางคราม เปิ้นก็จะบวชเณรหมู่เหมือนกั๋นเนาะ ในวันตี้ 6 เมษาเถิง 12 เมษา ตี้วัดใหม่พัฒนา วัดใหม่พัฒนาอยู่ในเขตตำบลยางครามเนาะ เป๋นวัดของเจ้าคณะตำบลเนาะ ต้านพระครูสถาพรพัฒนารังสี เปิ้นจะบวชโครงก๋านตั้งแต่ 6 เถิง 12 เมษาเนาะ อันนี้ก็วัดใหม่พัฒนา แล้วก็ตำบลตุ๊ลุงเขานี่วันตี้ 3 นะ วันตี้ 3 วันตี้ 2 ก็ขูดผมอะเนาะ วันตี้ 2 ก็ขูดผม แล้วก็เปิ้นก็จะเป๋นพันนาค จะฮ้องขวัญเฮขวัญกั๋นนี่ก็ใบก๋ำหนดเปิ้นก็มีเนาะ วันตี้ 2 นั้นก็นำเด็กมามอบหื้อกับตางวัดดอนจืนนี่ก่ะเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูมานัสสุทธิกร พร้อมกั๋นนั้นก็เปิ้นก็จะมีก๋านขูดผม แล้วก็นุ่งชุดขาว เป๋นพันนาคกั๋นต่อไปนะ วันตี้ 3 ก็ 9 โมงเกิ่ง เปิ้นจะแห่นาคเนาะ แห่นาคนี่จักยาวไปตั้งแต่วัดดอนจืนไป ไปเถิงอันน่ะวัดดงป่าหวายน่ะ เปิ้นยูเทิร์นขึ้นมาแล้วไหมก่ะ ขึ้นมาตางมอนฤๅษีนั่นนะ อันนี้เปิ้นจะแห่นาคเนาะ ในวันตี้ 3 แห่นาควันตี้ 3 เวลาเต้าใดหมดเนาะ แล้วก็ 10 โมง อัน 9 โมงป๋ายนะเจ้านะ 9 โมงป๋ายแห่นาค 9 โมงเกิ่ง 10 โมงนั้นก็จะได้มอบผ้าไตร แล้วก็เป๋นสองชุดนะเนาะ ชุดแรกก็เจ้าภาพ เจ้าภาพมีนักซะนะ เจ้าภาพมีเป๋น 40 นะ ชุดปัน ชุดปันเนี่ยนะ ตุนปัน ตุนปันเนี่ยนะ แต่ศรัทธาเจ้าภาพ ป้อแม่บ่ได้เสี้ยงสักบาทเนาะ บวชฟรีนะ แล้วเปิ้นคือมีเจ้าภาพนำอีกอะ เปิ้นเจ้าภาพมอบผ้าไตรก่อน อี่ป้ออี่แม่ก็มอบกำลุนเนี่ย ต้านมหาว่า อี่ป้ออี่แม่ อี่ป้ออี่แม่ผู้ปกครองก็มอบกำลุน เปิ้นหื้อโอกาสสองเตื้อนะ ซะนะ แล้วก็เวลา 10 โมงเกิ่งนี่ก็เปิ้นจะเอาหนานตังใดหมดเนาะ เพราะตั๋วเสียงดีนะ มาฮ้องขวัญนะ เฮขวัญลูกแก้ว ฮ้องขวัญนาคเนาะ นะ อ้าว แล้วก็เวลา 11 โมงนะก็รับประทานอาหารฉันเพลกั๋นนะ หลังจากนั้นก็ 13 นาฬิกา พระสงฆ์พระปี้เลี้ยงนาคพร้อมกั๋นตี้ในวิหาร และข้าราชการ และแขกผู้มีเกียรติกั๋นนะฮะ พร้อมกั๋นในวิหาร พระสงฆ์พิธี 10 รูปนะ ก็จะได้มานั่งอาสน์สงฆ์เนาะ เวลา 13.30 เนาะ บ่ายโมงเกิ่งนะ ก็ฝ่ายฆราวาสก็จุดเตียนธูปปู๋จาพระรัตนตรัยเนี่ยก่ะ ต่อจากนั้นนะก็ผู้นำชุมชนต่างๆ ไหว้พระรับศีล แล้วก็ผู้นำชุมชน แล้วได้รับเกียรติจากท่านนายอำเภอเนาะ เปิ้นจะได้กล่าวเปิดงานเนาะ นางวาสนาบุญธรรมช่วย อันนี้เปิ้นเป๋นสุภาพสตรีนะ นายอำเภอดอยหล่อ เวลา 14 นาฬิกา ทำพิธีบรรพชา โบสถ์ได้ 4 โมงปู้นเนาะ ศรัทธา เมื่ออีกก็โบสถ์แล้วก่ะ 4 โมงป๋ายนี่เนาะ แล้วก็ 15 นาฬิกา หรือว่าบ่าย อันหมดสุมาแล้ว 14 นาฬิกา มา 4 โมงอ่ะ อุ่นนั่น โอ้ย คนเฒ่า บ่าย 2 โมงเนี่ย โบสถ์นะ โบสถ์เณรนะ 15 นาฬิกา ก็คือบ่าย 3 โมงก็อุปสมบท คือเปกตุนะ อันนี้นะ ตุ๊ลุงก็ฟ้าวว่าไปหน่อย วันพูกถ้ามีเวลานี่ ตอนเจ๊าตุ๊ลุงก็จะขอเมตตาเนาะ ประกาศรายจื้อรายนาม ความจริงก็อันต้านพระครูมานัสสุทธิกร เปิ้นก็บอกว่าตุ๊ลุงไปอ่านรายจื้อกำเนิดอะ พูกก่อนเนาะ พูกเจ๊าจ้ะ ผ่อนเนาะ นะ อันพูกก็ได้ประกาศหมดอะ ตึงหมดอะนะ ประกาศข่าวสารงานบุญตึงหมดอะ อันนี้ก็เอาเฉพาะกา อันนี้ก่อนเนาะ กาโบสถ์ กางานโบสถ์ก่อน แล้วก็หลายตี้อยู่เนาะ งานโบสถ์นะ พระบาทตากผ้าดูเอี้ยเนาะ ตางเวียงหนองหล่องนั่นนะ เปิ้นแจ้งมาได้ลูก ความจริงตุ๊ลุงก็บ่ฮู้เนาะ ตุ๊ลุงก็หันในไลน์พ่อง เอามาประกาศกระตุ้นพ่องเอี้ยนะ อาศัยสมเด็จเปิ้นก็บ่ใจ้ส่งมาเก่าแล้ว ตุ๊ลุงก็หันว่า เออ เปิ้นลงเฟซลงไลน์ ตุ๊ลุงก็จดไว้ จดไว้ เอามาประกาศเนี่ยกะ เอามาประกาศหื้อศรัทธาได้ฟังกั๋นเนาะ แล้วก็ศรัทธาญาติโยม ในวันนี้ก็ได้รับความอนุเคราะห์จากเจ้าภาพสังฆ์แถมหนึ่งสังฆ์เนาะ ศรัทธา ตี้วัดนี่นะ เหล่ามณฑาทิพย์ เหล่ามณฑาทิพย์นี่เปิ้นก็จะมีก๋านทำบุญวันตี้ 9 สระเกล้าดำโห ครูบาอาจ๋ารย์เนาะ ตุ๊ลุงก็จะได้ขอใบหมายเลขบัญชีของท่านมหาสมชาติ เขียนไลน์ไปละ เปิ้นอ่านเต๊อะ ตุ๊ลุงจะได้แจ้งในไลน์ก็ได้เนาะ แจ้งในไลน์ แล้วก็แจ้งหื้อผู้ก่อนได้ ก็มันได้มาก็จะบอกกั๋น ใผจะเป๋นเจ้าภาพก็โทรมาตี้ตุ๊ลุงนี่ได้นะ ตุ๊ลุงก็จะได้แจ้งอันหมายเลขอันธนาคารเนาะ ก็ตี้มาจดนี่ก็มีสองราย สามรายเน่อ เปิ้นนั้น ความจริงนี่ก็แม่จันติ๊บ จังซอเนี่ย เปิ้นเป๋นสะพานบุญเนาะ เปิ้นอยู่ตาวังตาล อำเภอสารภี อันจดหื้อแม่กำเนี่ย แม่จันติ๊บจะเอาอ่ะ บ่ใจ้นะ ไอ้นี่ เป๋นหน้าของแม่นะ ไอ้เนี่ย ยายศรีวรรณ ยายศรีวรรณ สายวงศ์อินทร์ เนี่ย เหมือนอันนามสกุลอันจันทร์สม สายวงศ์อินทร์อะนะ ใจ้กะ เออ อันนั้นสายทาราเนาะ แม่ยายศรีวรรณ สายวงศ์อินทร์ หนึ่งสังฆ์ 500 บาทเน่อ แม่จันทรา อุปสิทธิ์ หนึ่งสังฆ์ 500 บาท เปิ้นอยู่ตำบลตาวังตาล อำเภอสารภี แม่จันติ๊บเนี่ยเปิ้นโทรมาหลังไมค์ ตุ๊ลุงก็จดไว้เนาะ อันนี้ก็โทรมาหลังไมค์เหมือนกั๋นเน่อ เปิ้นก็บ่ใค่ประกาศได้ ตุ๊ลุงก็ประกาศได้กระตุ้นเนาะ นางสาวรัชดา ใจมาแก้ว นางสาวรัชดา ใจมาแก้วนี่เปิ้นอยู่เมืองวะ วะ เมืองวะ เมืองเลน อำเภอสันทรายปู้นนะ เปิ้นก็แจ้งความจำนงมาฮับหนึ่งสังฆ์ 500 บาท เปื้ออุทิศบุญกุศลไปหาคุณพ่อหนานอินถา ใจมาแก้ว ป้อหนานอินถา ใจมาแก้ว ตี้เปิ้นได้เสียแก่จีวิตไปเนาะ แล้วก็ตานไปหน้าตวยหนึ่งสังฆ์เน่อ 500 บาท ขอบคุณมา ณ โอกาสตี้นี่ตวยเน่อ แล้วก็มีอันนี้เปิ้นก็แจ้งมา ตุ๊ลุงก็ตุ๊หันไลน์บ่เนาะ โยมพัฒนันท์ วิจิตรไพศาล ก็หนึ่งสังฆ์นะ แต่ตุ๊ลุงบ่ได้จดลงเนี่ยนะ เพราะว่าอันนี้เปิ้นแจ้งมาตี้ตุ๊ลุง แต่ตุ๊ลุงหันตังไลน์นะเนาะ เดี๋ยวมันจะซ้ำซ้อน ถ้าจดตี้ตุ๊ลุงเนี่ยแล้วก็บ่ต้องมาจดตี้ต้านพระครูเน่อ ถ้าว่าแจ้งตี้ต้านพระครูแล้วก็บ่ต้องจดตี้ตุ๊ลุงอะเนาะ เดี๋ยวมันจะซ้ำซ้อนนะ อันนี้ก็เป๋นรายก๋านสังฆทานเนาะ ขอบคุณเน่อ แต่เจ้าก็ศรัทธาญาติโยมตี้เปิ้นโทรกั๋นเข้ามา น้องเบี้ยว น้องเบี้ยว อันนี้เปิ้นก็โทรมาเป๋นสายแรก หลวงพ่อกฤษปางโม่ พุทธอุทยานปางโม่ เชียงดาว หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮ้อมบุญ เพราะว่าเลี้ยงหมาเลี้ยงแมวนี่มีอานิสงส์นะ แม่ศรีธร หนองบัว ชัยปราการ ฟังชัดเจนดีนะ คนเฒ่าโบกก้างเนาะ แม่น้อย อุตุดี ปี้น้องบ้านไร่นาน้อย ลำปางเน่อ ปี้น้องลำปางก็ฟังกั๋นอยู่ วันนั้นเปิ้นก็มากั๋นหลายเน่อ ลำปางนะ วันตี้ 9 เน่อ ปากั๋นมาเนาะ แล้วก็แม่ศรีพันธ์ สันทราย แม่โจ้เนาะ แล้วก็แม่คำปัน บุญธรรม แม่กุ้งหลวง อันนี้ก็ลำปางเหมือนกั๋นเนาะ แม่พันธ์ ป่าบงเวียง อันนี้ฝางเน่อ แม่อุ้ยอิน แม่สาบสะเมิงนะ แล้วก็ป้ออุ้ยหนานจันทร์ ศรีสุวรรณเน่อ น้ำต้นแม่วาง อุ้ยหนานจันทร์นี่ 90 ปลายแล้วนะ แข็งแรงอยู่เน่อ ก็โทรมาหาตุ๊ลูกตุ๊หลานก็ยินดีนะ อุ้ยหนานเน่อ แล้วก็ซ้ำเติมก็ป้อเกตเขาเนาะ มักกะยอน เปิ้นก็ฟังอยู่ก้าเนาะ ตังป้อบุญยง บุญยงนี่เป๋นน้องของหลวงพ่อพระครูโชติสุวรรณสอนนะ ป้อบุญยงนี่ก็อยู่ป้อศาลาบ่เนาะ ฟังอยู่จ้า เอาละเนาะ ต๋อนนี้ตุ๊ลุงก็จะตักตังไลน์ ผอมกำมีเพิ่มเติมมา ไลน์ตุ๊ลุงมันหายเน่อ ศรัทธาเน่อ ถ้ามันตักกั๋นไปก็สุมาตวย เออ เต้าเก่านี่ก็มีไผตักมาแล้ว อ้าว แต่นั้นก็จะได้เปิดสายรอบสองอะเนาะ ศรัทธาเนาะ มันว่าสาย เขาว่าสายรอบสองนี่มันจะ จะแหหน่อยนะ มันบ่กืน มันบ่กืน อ้าว รอบสองเข้ามา โอ้ เข้ามาใหม่เน่อ 001 เนียงไพหมู่เน่อ เข้ามาใหม่ ก่ำลังจะฮับสายเปิ้นหลุดไป 0899556506 ปี้น้องลำปาง โทรมาเน่อ เจริญปอน กราบไหว้สาบารมีธรรมตุ๊ลุง วันนี้ตุ๊ลุงได้อู้ถึงเรื่องธรรมนี่ผมก็ฟังอยู่นะครับ น้องเบี้ยวรอบสองเนาะ จะได้ก็คือกำลังใจ๋ตุ๊ลุงมีสุขภาพ โอ้ อายุยืนยาว ขอบคุณ 120 นะครับ ขอบคุณน้องเบี้ยวเน่อ ตุ๊ลุงนะครับผม โอ้ สาธุ จะไปตากแดดเน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ วันนี้ก็ได้ฟังธรรมอยู่ วันนี้วันศีลเนาะ ถ้าดอยข้าง เออ แม่นแล้ว เมื่อเจ๊านี่ก็แม่ก็ได้ไปทำบุญตานขันข้าว ดีก่ะ ดีก่ะ ตานขันข้าวขันน้ำ แล้วก็ได้ฟังธรรมตุ๊ลุงแหมก็ม่วนอกม่วนใจ๋ บ่ฮ้อน เย็นจะดี เออ ฟังน้ำฟังธรรมไปเนาะ เออ ฟังน้ำฟังธรรมไปก็ใจ๋เย็นๆ เนี่ย ก็ม่วนอยู่ ตางปูนนี่มันมีหมอกควันไหม มีเหมือนกั๋นเนาะตุ๊ลุง เออ มีกู้ตี้นะ หมอกควันนักขนาดมีกู้ตี้กู้ตางอะ เออ เนาะ พอไปยังได้บ่พดบ่ป่องนี่เลยอะ เออ บ่พดบ่ป่องได้ก่ะ นะคะ ก็ว่าเหมือนฝนจะตกก็บ่ใจ้ เออ มันเป๋นหมอกควันนี่เนาะ เออ ก็คิดว่ามันก็ไฟไหม้ป่าไหม้ดอยน่ะเนาะ เออ ปุโท ไปตางเจียงฮาย สภาพเปิ้นเผาตางพม่าว่ะ เออ ข่าวนะ เข้ามาตางไทยหมดอะ เออ นั่นก่ะ มันจะมีขอบขั่นมาเนี่ย มันมาได้หมด นั่นก่ะ ควันอะ ลุมไปเป๋นได้ มันเข้ามาตางเจียงฮาย ตางแม่สายนี่ขนาดกำแล้วอะ หรือตางเฮาอะ เออ อ้าว ก็ยินดีกับแม่อมรด้วยแม่เน่อ เจ้า เจ้า โอ้ แม่ฟัง สาธุ เปิ้นฟังก็ดีใจ๋แล้ว 10 คนฟังไอ้คนนี่ก็ดีใจ๋แล้วนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใส โอ้ พยากรณ์อากาศหานี่ไม่แน่กะ เออ นั่นก่ะ มันไปตางอีสานน่ะแม่ เออ เป๋นฝนเป๋นลมหันมาสักนิด นั่นก่ะ ฝนน่ะ โอ้ ใค่มันมาก่อนปี๋ใหม่นี่ก้ำนั่นเนาะแม่เนาะ เออ ลงมาจ๋นหมอกควันหายหมดเลยเนาะ ตก เออ นั่นก่ะ มันหมอกควันนี่ดับปิดควันนี่พ่องนะ แล้วมันมา ใหญ่ๆ นี่หายหมดอะ เออ มันนั้นเกี่ยวกับหมอกควันนั่นน่ะ ล้ำเหลือไปน่ะ มันนั้นหายใจ๋ ขัด บ้านเฮายังดีอยู่เนาะ เจียงฮายก็ขนาดนัก เออ ปุโต ปิ้นตี้หนึ่ง ปิ้นตี้หนึ่งก็แล้ว มันปูนมันป่าไม้เปิ้นนักก่ะเนาะ หลายสายก้ำจักแอ่เนาะ เออ สะเทือนกับบ้านเฮาเมืองเฮาก็ตึงเผากั๋นน่ะ ข้ามลูกประเทศลาวมาจ้ะ เออ แล้วข้ามประเทศลาวมาจ้ะเนาะ มันได้มีกู้ปี๋อะ เอี้ย มันไฟนี่นะ ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันเด้อ เจ้า ไหว้สา เจ้า สา แม่จันก็ตั้งโรงหมอนเสียงบุญขึ้นสวรรค์แล้วก็ดูตางไปอะนะ วันตี้ 9 นี่ก็มาทำแล้วกะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ คุณแม่สิรินทิพย์ เออ เรื่องของเรานะ จะเดินนานๆ เดี๋ยวโทรให้พ่องเนาะ เออ อัน ตางปูนมีหมอกควันก่ะแม่ ดีขึ้นเจ้า เออ น่าจะ เจ๊านี่ดีขึ้น วิ่งอันต๋อน 6 โมงเหลือ 9 เองเจ้า โอ้ ดีก่ะ ดีก่ะ ดีขึ้นหลายละ โอ้ แล้วก็ ดีก่ะ อันขวายน่าจะขึ้นไป 16 เจ้า โอ้ แต่ก็ยังก็น่าว่าดีขึ้นละ ดีแต๊ๆ ก่ะ เจ้า โอ้ ก่อนหน้านี่ 100 ป๋ายแม่ 200 กว่านะ โอ้ อันเปิดหน้าต่างประตู๋บ่ได้เลย ต้องปิดหมดอะเจ้า โอ้ นั่นก่ะ เพราะว่าอันมันหายใจ๋ มันนั้นขนาดเปิดอันเครื่องฟอกอากาศนะ ดู ยังเอาบ่อยู่อะเจ้า น่ะ แสบคอแสบหยัง โอ้ ถ้าอันกลืนน้ำลายนี่ก็จะบ่ลงอะ โอ้ นั่นก่ะ อันตรายเนาะ เจ้า อันนี้ก็สบายละ เจ้า ก็ใจ๋เจ้าหลวงเจ้า ฟังตึงเจ๊าตึงแลง โอ้ ฟังกั๋นตลอด ขอบคุณหลายๆ นะแม่เด้อ พวกเจ้าก็ฟังแถม เจ้า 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 สาธุ เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไป สายใต้นี่มันได้ยินแต๊ โอ้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอาสายเหนือก่อน เออ นี่แม่หยังก่อ แม่แดง ดอกตะล่อม เออ แม่แดง แม่แดง เข้าไลน์ก็เข้าบ่ได้ แม่ป่าสันป่าข่อยเนาะ เออ ป่าข่อย ใต้ ป่าข่อยใต้เจ้า เออ ป่าข่อยใต้ ฟังชัดเจนเลยเนาะ เจ้า แม่เนาะ ก็ขับไปอะกะ มันจะมีตี้จุดบอดเป๋นตี๋เนาะ เจ้า เออ โอ้ ยินดีอะนะแม่แดงเด้อ เจ้า ฟังตลอดเลย โอ้ บ่ค่อยได้โทรบ่ได้ โอ้ บุญฮักษา อนุโมทนา เจ้า เจ้า ไหว้สาเจ้า 0899556506 เออ เข้ามาใหม่ เข้ามาใหม่ สายกึ๊นมันก็เริ่มแรงอีกก่อนเนาะ สายก็กึ๊นกั๋นมา 4975 ตังใดจ๊ะ เจริญปอน ไหว้สาเจ้าพระรอง เออ อันนี้แม่บัวบัว เออ เจ้า ไปน้องสมพรตี้กาดป่าเหมือด เสียดายบ่ได้ไปวันตี้ 9 ติดธุระ มันจะห้อยแว่นไปตวยอี้เนาะ เออ บ่ได้ไปกะ บ่ได้ไปเจ้า เออ แม่สมพรก็บ่ได้ไปเนาะ สมพรจะมาอยู่ก้า น้องสมพรได้มาอยู่ อ๋อ เจ้า แม่บัวบัวบ่ได้มา บ่ได้มาเจ้า มันจะห้อยแว่นรถเก๋งเปิ้นมาอี้ เออ บ่ได้มาสักครั้ง ฟังอยู่ตังบ้านก็ได้นะ เจ้า เจ้า โอ้ อันแม่แดงเปิ้นอู้ชัดละลูดีแล้วจ้ะ เออ แม่แดงดอก เสียงดีแล้ว เสียงดีแล้ว ชัดเจนเหมือนปกติ เออ แล้วเนาะ ดีแล้วเปิ้นหายอะ อันโชคดีนะแม่แดง เออ เจ้า ได้ครับ เจ้า อยู่ป่าข่อยนี่บ่ได้หรอก เออ บ่ใจ้ไก๋กั๋นนะ ป่าข่อย เออ เจ้า ได้ครับ สาธุ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณเน้อเจ้า สาธุ เจ้า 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 แม่บัวบุญเน้อ ป่าลานสันทรายเน้อ ใก้กับป่าเหมือด บ้านปี้ติ๋มเขา ปี้สมพรเขา อี่มั่งนี่ก็ เออ อัน รัตนัง เจริญปอน นมัสการเจ้าตุ๊ลุง อ๋อ ยายพร ยายพร ร้องวัวแดง แบตหมดเนี่ย เออ ฟังเจ้าละกะ ฟังหาฟังเจ้าแล้ว เออ ไม่ได้โทร ดีละ แบตหมด ดีละ เออ เติมแบตนี่ ดีกะ ดีเลยละ บุญฮักษาเน้อ ยายพรเน้อ เอ้า อยู่ดีมีสุข เออ มันฮ้อน มันฮ้อน เดี๋ยวไปตากแดด เจริญปอน ไหว้สาเจ้าตุ๊ลุง อยู่ตังใด แม่พรเน้อ ฮะ แม่พรน้ำดิบ เออ แม่พรนะ แม่พรน้ำดิบเจ้า เออ น้ำดิบน้อยเนาะ อันชัดเจนจะดีเหรอ ตุ๊ลุง อันว่า เออ อันห้วยตองสัก อะ มันทรยศนะครับ โทรศัพท์อันบุญ เจ้า ตุ๊ลุง อันตุ๊ลุงออกเนี่ย ชัดเจนจะดีเหรอ อยู่บ่ได้ มาดึงข่ายคนเดียวมาเนี่ย มันอันหู เออ อันนั้น เออ ฟังตุ๊ลุงตลอดนะตุ๊ลุงเน้อ เออ น้ำดิบน้อยเนาะ แม่พรเนาะ เจ้า แล้วแหละ โอ้ เจ้า สาธุ แต่บ่ ได้โทรหา สาธุ บ่ได้ ยินดีหลายๆ ฟังตลอด ฟังกู้เจ้า พวกเจ้าก็มาอยู่เจ้า อ้าว 0899556506 5 นาทีสุดท้าย มันตึงยอมเหยาะปะโด มันตึงบ่มีใผโทรมา อ้าว โทรก็มารอบสองก็ได้ เอ้า น้องบิวยังรอบสองอะเนาะ เออ ก็ตุ๊ลุงก็ อันมาเอาธรรมมาว่าพ่องซะเด้อก็ พรุ่งนี้จะว่าธรรมอยู่ก็แฮะ แต่สอบเผากั๋นเด้อ ซะเด้อก็ เออ อย่างตุ๊ลุงว่าน่ะ เอาไหนมันได้ไหน ซะเด้อก็ เอาธรรมบรรยาย เจ้า เจริญปอน เจ้า ตุ๊ลุง เจริญปอน แม่อยู่ไหน อยู่นางแลลำปางเจ้า เออ นางแลอะ เจ้า เออ พระครูสุทัศน์น่ะเนาะ เจ้า เออ น่ะ เปิ้นมีราชทินนาม เป๋นปี้น้องกั๋นเนาะ เปิ้นก็อยู่เนี่ย เป๋นคนยองเหมือนกั๋นเนี่ย เจ้า จัง เดี๋ยวเบอร์ เบอร์ เอาเหมือนนั่นน่ะ ต้องมาจัดเหมือนตลอดน่ะ แม่โทรตึงวันน่ะ มันก็ตึง เออ บ่ติดอยู่นี่ มันติดเองอะ มันเพราะว่าต๋อนนี้มันสายห่างโด แม่หยัง แม่หยัง บอกก่อน แม่พิสมัยเจ้า อ๋อ แม่พิสมัยรู้นี่แหละ เจ้า อยู่ ทำตัวออกแม่ค่ำแม่ก็ฟัง ออกแม่คืนก็ฟัง แม่เจ๊าก็ฟัง อ๋อ แต่เพราะว่าบ่ตันเลยสักเทื่อ เออ ตันแล้ว ตันแล้ว เจ้า เจ้า โอ้ แม่จะได้เสร็จไปแล้วตุ๊ลุงเหรอ เออ นั่นกะ แม่ตัก เจ้า แม่ตักไปก็บ่ขึ้นแล้ววันนี้เหรอ นั่นกะ มันหายหมดอะ ลายของตุ๊ลุงอะ ท่านพระครูอยู่ปู้นอะ สุโขทัยก็หาย ท่านพระครู เจ้า อยู่อันทุ่งผึ้ง อันปู้นก็หาย อันตุ้งจ้างนานปู้นอะ หายไปหลายอะ เจ้า แม่เป๋นก๋ำลังใจ๋แม่ตุ๊ลุงเน่อ แม่ฟังตลอดเลยเจ้า แม่ฟังสถานีไหนก่อ บุญญาวาสเจ้า โอ้ มาพระพีกั๋นแต๊ บุญญาวาส มาพระนางแลไปนะ โอ้ เจ้า ไก๋เหมือนกั๋นเน่อ เจ้า สาธุเน่อแม่เน่อ สาธุ สาธุเจ้า โอ้ อันนี้เป๋นสายใหม่เน่อ สะดา สายใหม่ตุ๊ลุง แม่พิสมัยน่ะ นางแล เจริญปอน กราบนมัสการเจ้า แม่อยู่ไหน อยู่บ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า เออ แม่หยังก่อ แม่หยังก่อ คำสุขเจ้า เออ แม่คำสุขเนาะ เออ บ้านบุญเกิด โอ้ บุญเกิด เกิดบุญเน่อ เจ้า ฟังตั้งแต่บ่าย 3 แล้วเจ้า เออ บ้านบุญเกิด ตำบลพระบาทเนาะแม่เนาะ ตำบลพระบาท เจ้า อ๋อ ฟังเจ้าแล้วแม่เนาะ เจ้า ฟังตั้งแต่บ่าย 3 แล้วเจ้า แต่เมื่อเจ๊านี่มันได้ยินเนาะ ดักปิ่งอะเนาะ 3 โมงเนี่ย เจ้า เจ้า เมื่อก่อนนี่เปิ้นออนไลน์ครับ เดี๋ยวนี้เปิ้นนั้น งบประมาณเปิ้นมีในต๋อนนั้น น้ำหน่อยก็ท่านมหาสมชายจะไปเคกะ เจ้า เดี๋ยวเปิ้นได้ฟังต๋อนเจ๊า เดี๋ยวเปิ้นได้ฟัง เปิ้นเปิด 5 โมงหมดละ เจ้า เปิดตี 5 เนาะ ตี 5 ก็ฟังท่านพระครูเขาอะกะ ตุ๊ลุง เจ้า ว่าเจ้า อ้าว ขอบคุณแม่สุข แม่คำสุขเน่อ เจ้า สาธุเจ้า บ้านบุญเกิดปู้นนะ ตำบลพระบาทนะ ตำบลพระบาทนะ เออ เอามาแล้ว เอา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่ตั้งอยู่ตังใด แม่ขอขอบคุณแม่บุญตี้ถามหายาย หายายแดงนะเจ้า เออ แม่แดง เออ ขอบคุณนะ แม่แดง ขอบคุณแม่บุญเจ้านะ เออ เออ บ่เป๋นหยัง ก็เสียงชัดแล้วนี่ เสียงดี เจ้า แล้วเนาะ เจ้า ขอบคุณแม่บุญนักๆ เน่อ ตี้ถามมาเป๋นห่วงนะเจ้า เออ เดี๋ยวความเป๋นห่วงนะกะ เออ ก็ดีเลย เจ้า ยินดีนะแม่แดง เจ้า เออ แม่บุญเปิ้นฮู้แล้ว เปิ้นก็ฟังอยู่หั่น แม่บุญเปิ้นก็ใจ๋บุญน่ะ มันสองบ่อกั๋นเนี่ย บัวบุญน่ะ เจริญปอน เจ้า ไหว้สาเจ้า ท่านตุ๊ลุง แม่บัวเขียวเจ้า โอ้ แม่บัวเขียว โพสต์มาเพียงอันใด แม่บัวเขียวฟังตังใด เจ้า แม่บัวเขียวฟังตังใด เดี๋ยวนี้ออกวิทยุนะ ฮะ แม่บัวเขียว อยู่ลี้บ่เนี่ย โหล แม่บัวเขียว เออ อยู่เมืองลี้บ่เนี่ย ไหนดังวิทย์ไปเนี่ย ฮัลโหล แม่บัวเขียวนี่อยู่เมืองลี้นะ เปิ้นฟังตังใดฮู้นะ แล้วเปิ้นดักไปนะ เอาใหม่ สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่บัวคำมา คำปาน ฮะ แม่คำ เออ แม่คำปาน บ่ได้ว่าบัวคำนะ แม่คำปาน เออ แม่คำปานเนาะ แม่ฟังเจ้าแล้วเนาะ เจ้า อ๋อ ฟังก็ฟังตุ๊ลุง ฮะ ฟังก็ฟัง เออ โทรมาพร้อมกั๋นเน่อ บ่เป๋นหยัง พวกเจ้าก็ฟังนำเน่อ พวกเจ้าก็มาอยู่เนาะ ขอบคุณแม่คำปานเน่อ เจ้า ยินดี ก๋านประเพณีปะกั๋นปี๋นี้เปิ้นจะยกฉัตร ยกจ่อฟ้าเน่อ วัดต้นแก้วอธิวราราม ผู้จะประกาศหื้อเปิ้น เอาแล้วบ่ โอ้ ได้ 24 สายกั๋นนี่ได้ ตุ๊ลุงก็จะโทนสายแหมกำเนาะ น้องเบี้ยวรอบสอง นี่ แม่อมร อันนี้อยู่เปิ้นท่าดอยคังปู้นน่ะนี่นะ ท่าดอยคัง แล้วก็แม่จันเรือนใส นี่ อันนี้ก็เวงต้ากาญเน่อ แม่สิรินทิพย์บุญเลิศจาก กทม. แล้วก็แม่แดงดอกตาล่อม แม่บัวบุญบ้านป่าลาน สันทรายเน่อ ยายพรร้องวัวแดง สันก๋ำแปงเจียงใหม่ แม่พรน้ำดิบน้อย แม่พิสมัยนางแลลำปาง โอ้ อันนี้เปิ้นมาสายแรกเน่อ เออ สายใหม่ แม่คำสุขบ้านบุญเกิด บ้านบุญเกิดนี่ตำบลพระบาทเน่อ แม่แดงขอบคุณ แม่บอบอ แล้วก็แม่บัวเขียวจากลี้ แล้ว โอ้ โทรมา ถ้าบ่ได้ฟังวิทยุตำปูนตังลี้บ่ได้ยินนะ แล้วก็แม่คำปันเหล่าสันปิ้งได้ 24 สายกั๋นนะ ซะนะ พอดีกั๋นเนาะ เอาละ ตุ๊ลุงก็บริหารเวลากับศรัทธามาก็ปอสมควรเวลาเนาะ ก็จะได้หยอบยั้งไว้ก่อน พูกเจ๊าปะกั๋นใหม่เน่อ พูกเจ๊าก็มาฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง เริ่มตั้งแต่ตี 3 เถิง 5 โมงเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ ศรัทธา อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง